กฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑาได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดา เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐินและวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาลด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี เต้าอี้จีวิตเฮาก็มีความสุขแล้ว ขอนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจ๊องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้ได้เปิดเครื่องฮับ เปิดวิทยุเนาะ ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน ในรายก๋านตุ๊ลุงนี่ก็จื้อว่ารายก๋านสารธรรมยามบ่าย ก็มาเข้ารายก๋านฮับผิดชอบดำเนินรายก๋านต๋ามวันเวลาตี้เปิ้นมอบหมายถวายเวลาหื้อเนาะ วันจันทร์วันก๋านก็มาปบมาปะกั๋นเวลาบ่าย 3 โมงเถิงบ่าย 5 โมงเนาะ ตุ๊ลุงก็ทำก๋านบ้านไปพ่อง เอาอันนั้นหน่อยนี่หน่อย เรียกว่าจิปาถะเหมือนกั๋นแหละนะ กึ๊ดไหนได้ก็ว่ากั๋นไป เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย จะไปกึ๊ดว่าตุ๊ลุงมาสั่งมาสอน แต่บ่ใจ้กึ๊ดเป๋นบังอาจไปอย่างอั้น คือว่าก๋านเฮากึ๊ดไว้อันนี้มันจะอันทิฐิต่อกั๋นเนาะ เอามาเล่าสู่จู้กั๋นฟัง เปิ้นฮู้พ่องเฮาฮู้พ่อง เฮาฮู้เปิ้นฮู้นะ เปิ้นฮู้เฮาฮู้ ก็แลกเปลี่ยนความกึ๊ดกั๋นไปอี้เน่อลุงเน่อ นะ ไปกึ๊ดหนักกึ๊ดหลาย ก็ท่ามก๋างฝนตกแต๊ ศรัทธาญาติโยมตังหลาย ฝนตกฟ้าฮ้องเน่อ เมื่อเจ๊านี่ก็ตกอยู่ ต๋อนตี้เปิ้นจะเลิกวัดปอดีนะ เมื่อเจ๊านี่ เจ้าครูบาอาจ๋ารย์มาขึ้นโบสถ์ มาออกวัสสา มาฟังสวดปาฏิโมกข์ตี้วัดพระธาตุดอย 52 ตุ๋น เปิ้นสวดปาฏิโมกข์แล้วฝนก็ลงมา แต่ว่ามันจะบะบ้ามเก่านะ ตกสินะ แล้วก็มันมึนหน่อยนึ่งเอ๊ะกะ เวลาเปิ้นจบรายก๋านแล้วก็มันก็เอิ่นไป เดี๋ยวนี้อ่อยมาแล้วลุงเอ้ย ฝนตกฟ้าย้อยแต๊ มันจับก๋างวัสสา ออกวัสสาวันนี้ปอดีกั๋นเนาะ วันเวลาล่วงเลยผ่านไป เถิงเวลาวันนี้ก็เป๋นวันมหาปวารณาออกวัสสา ออกวัสสาจาวบ้านเนาะ วันศีลนี่นะ ถ้าว่าวันพูกนี่ก็ตุ๊เจ้านะ ถ้าได้ออกวัสสากั๋น แต่ว่าวันนี้เปิ้นก็ทำสามีจิกรรม เปิ้นก็สุมาคารวะกั๋น ในโบสถ์ในโบสถ์สดกั๋น ครูบามหาเถระ โอ้ ก็เต๋มโบสถ์ โบสถ์วัดพระธาตุดอยน้อยนี่ก็จะว่าใหญ่ก็บ่ใหญ่ มอกก๋างๆ เนี่ย ครูบาอาจ๋ารย์พระสงฆ์ตึงหมดนั้นก็ 52 นี่ก็ลุ่นไปตังนอกเขตพ่อง นอกเขตก็คืออันหน้ามุก หน้ามุกอันนั้นปู้นนะเนาะ เปิ้นก็บอกว่า ก๋านออกวัสสานี่ กำอู้ใดหื้อปิ๊นปิ๊ด ความกึ๊ดใดหื้อปิ๊นโต้ษ ความโกรธใดหื้อปิ๊นภัย ใจ๋อย่าไปหื้อปิ๊นตุ๊กข์เน่อ เอ้นะ เปิ้นว่าปิ๊นวันพระวันศีล ปวารณาออกวัสสา พระพุทธองค์เปิ้นทรงอนุญาตหื้อพระภิกษุยอมกั๋น ว่าเปิ้นว่ายอมกล่าวตักเตือนกั๋นได้ซึ่งกั๋นและกั๋นนะ เปิ้นว่าปวารณาเน่อ ข้าพเจ้าเฮาอยู่ด้วยกั๋น 3 เดือนเนี่ย มันถูกอกถูกใจ๋อันใดนะ อนุญาตได้ตักเตือนกั๋นได้นะ เปิ้นว่าตักเตือนซึ่งกั๋นและกั๋นได้ เปิ้นมาลดทิฐิ มาละมานะลดทิฐิกั๋น แล้วก็กล่าวโดยบ่ถือโต้ษโกรธเคืองหยังกั๋นนะ ศรัทธาญาติโยมตังหลาย อยู่ด้วยกั๋นมา 3 เดือนเนี่ยเนาะ บ่ถือโต้ษโกรธเคืองกั๋น ขอความสุขความเจริญบังเกิดหื้อกับคณะสงฆ์ก็ดี คณะศรัทธาจะเอาเป๋นแบบอย่างก็ดีก่ะศรัทธาเนาะ แบบอย่างอย่างใดก็ปวารณาอย่างนี้นะ อย่างผัวเมียก็ดีปวารณาเน่อนะ โอ้ สู ตลอด 3 เดือนนี่ข้าได้ปากล้ำกำเหลือสูนี่ก็ขอสุมาเน่อนะ ข้าก็เกือบติดคอกแล้วสูเอ้ยนะ เจ้อก็ข้าจะแตงสูนะ สูเมาเหล้านี่ สูมาเย้ยข้า จะว่า อันนี้ก็มีกั๋นแล้วเนาะ ปวารณากั๋นเน่อศรัทธาเน่อ อยู่ถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋นไป จะไปผิดพ้องหมองใจ๋กั๋น เฮาได้อยู่ด้วยกั๋นเจ็บเถิง 100 ปี๋ มีพบมีจาก มีพรากมีเจอ แหมเมินเฮาก็ออกจากกั๋นไปละ ลาโดยก๋าย ย่อมหันน้ำใจ๋ แต่ลากั๋นโดยความต๋ายก็หันน้ำต๋าอีกอะนะ ศรัทธาเนาะ เอา ต่อไปจะเอิ้นเอ่ยไปตางสถานีวิทยุกั๋นเน่อ ในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15 เถิง 17 นาฬิกา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์นะ ก็โซนใต้สายใต้ก็ฟังไป ท่ามกลางฟ้าฮ้อง กำมันฮ้องหนักมาแต๊ๆ ก็ปิดเน่อ หลวงหล้าเน่อ อุ้ยหล้า แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ปี้น้องเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์นะ องคลุกษ์ในเมืองก็ฟังกั๋นไป แล้วก็ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์เน่อ ฟังโซนตางปุ้น ตางแม่แจ่ม แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง นี่ อันนี้ก็เป๋นสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นเนาะ ศรัทธาญาติโยม โอ้ ไปเยียะหื้อ อ๋อ เปิ้นถวายกับเตือนให้ 2 จั่วโมง 2 จั่วโมง ตั้งแต่ตี 3 มา ศรัทธา โดยเฉพาะฝายหินเนี่ยเปิ้นปิดเลยนะ วัดฝายหินเนี่ย เฮานอนหลับฟังได้คืนฮง ตุ๊ลุงก็จนได้นอนหลับฟัง ฟังได้คืนฮงอะนะ ศรัทธา แต่บางสถานีเปิ้นก็เปิดตี 3 พ่อง ตี 2 พ่อง ก็ฟังกั๋นไป ธรรมะรายก๋านสดจะมีตั้งแต่ตี 3 เป๋นต้นไป ศรัทธา จ๋นเถิงว่า 7 โมง 8 โมงก็ย่างกั๋นไปเข้าสู่ข่าว เอ๊ะกะ แล้วก็ไปเถิงปู๊นเนาะ เถิงยามค่ำยามคืน เปิ้นตึงแบ่งปันสันปุ แบ่งปันส่วนหื้อเนาะ ภาคธรรมะ เอาอกเอาใจ๋อี่ป้ออี่แม่เขาตี้อยู่ตางบ้านตางจองตางหอตางเฮือนเนี่ยเนาะ ได้ฟังก็โหยหาอย่างกั๋นเนาะ วันนี้ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนามา มันก็เน่อหื้อมันเพาะมันแม่นจับวันศีลเนาะ วันมหาปวารณาออกพรรษา บางคนก็ยังไปอยู่วัดปู๊นอยู่ บ่ต้องนอนวัด วันนี้ได้อำลากั๋นอะตุ๊ นอนวัด แต่บางวัดเนี่ย บางตี้บางพื้นที่เฉพาะถิ่น เปิ้นเถิงเดินยี่ปิงมันก็มีเนาะ ศรัทธา แต่บางตี้บางแห่งเปิ้นก็ตึกวันออกพรรษาแล้วก็เลิกลากั๋นไป เอ๊ะกะนอนวัดนี่นะ แต่ก็ฟังเตสน์บางทีก็เถิงว่าเดินยี่ปิงนะ ศรัทธาเนาะ รายก๋านตุ๊ลุงวันนี้จะเอาน้อมนำเอาพระธรรมเทศนาแบบมรดกธรรมปื้นบ้านล้านนาเนาะ สุมพมิตรนี่ สุมพมิตรนี่ก็เป๋นสืบจะต๋าเหมือนกั๋นนะ ได้ยินพระเอาหลักว่ามันเป๋นปี๋มะโรง ปี๋สี ปี๋งูใหญ่เนาะ หลวงลุง ฉะนั้นใผเกิดปี๋นี้ก็ฟังกั๋นไปเนาะ ศรัทธาเนาะ แล้วก็กำเดียวช่วงสุดท้ายก็อาจจะมาเปิดสายสักเล็กสักน้อย แล้วก็ยอบยั้ง ยอบยั้ง แล้วก็มาช่วงตี้สองก็จะมาเล่านิทานเกร็ดความฮู้เล็กๆ น้อยๆ ไปกั๋นเนาะ ศรัทธาเนาะ เอา ไปอู้นักตุ๊ ฟังเพลง ฟังสุมาเลย ฟังน้ำฟังธรรมไปก่อนเนาะ สุมพมิตรนะลุงเนาะ สุมพมิตร คนเกิดปี๋สี ปี๋มะโรง งูใหญ่อะ เนาะ ฟังธรรมกั๋นเนาะลุงเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะตีเต จัมปะนะคะละสุภะเมโต นะมะละจาละจังกะเลสินะคะนิทา อสุภะมิโย อะโหสิ สาธะโว ดูราสะปุริสะตังหลาย อันว่าจาตกะอันปะอันนี้ พระพุทธเจ้าแห่งเฮา เมื่อทรมานอยู่ป่าเจตวันอาราม พระก็ปรารภยังจาตกะอันนี้หื้อเป๋นเหตุ พระจึงปวัตติเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย ในอดีตาล่วงแล้วก็ยังมีเต๊าต๋นแก้วจื้อว่าสมภามิตรอยู่เสวยเมืองจ๋ำปานคร มีนางสายสมรหน่อเนาอยู่เป๋นเก๊าเตวี จื้อว่าเกษินียอดซอย มีลูกอ่อนน้อยสองจาย ผู้นึ่งนั้นมีจื้อว่าชัยยเสน ผู้ถ้วนสองนั้นมีจื้อว่าชัยยทัตกุมาร อันว่าเต๊าผู้บ้านนั้นเล่า ยังมีนาน้องเนาจื้ออสมภามิตร แม่นว่าเป๋นน้องติดต๊องร่วมกั๋น ก็ยังมีจิตใจ๋ขุ่นข้องด้วยโลภะตัณหา ใค่เสวยปลาแต๊เล่า แตนปี้เจ้าแห่งต๋นหั้นแล ในตี้นั้นยังมีอามาตย์ผู้นึ่งเล่ามาก้มเกล้ากราบทูลสา บอกพระยาเจ้าสมภามิตรต๋นปี้ ต๋นเป๋นปี้ได้ฮู้แจ้งถี่ความในว่าเจ้าอสุภามิตรนั้น เจ้าอสมภามิตรนาผู้น้องมีใจ๋ห้าวหาญใค่เสวยราชย์แตนเมือง ตี้นั้นนาเจ้าบุญเรือง เต้าบุญเรืองสมภามิตร เป๋นผู้เป๋นปี้เก่า ฮู้ว่าภัยอันไม่เอามารอด อันนาจักได้ม้วยมอดเป๋นปี้ ก็ปาเอาเตวีและลูกน้อยรีบคลาคลาดก้อยลาพรากหนีออกจากเวียงจาย แล้วก็เข้าดงไพรป่าไม้ไปรอดนาไป ก็ไปรอดแม่น้ำใหญ่ไหลแรง เต้าจอมแปงนั้นไส้ก็ข้ามไปบ่ได้เป๋นหมาย ก็บอกลูกจายตังสองลา บอกสองลูกลาว่า หื้อรอถ้าป้ออยู่ตี้นาตี้ แล้วก็ปานางเกษินีน้อยอ่อนข้ามแม่น้ำไปก่อน ไปสู่ฝั่งนา แล้วก็กลับมาเอาลูกลาตังสองแลนา ตะตา ในกาลยามนั้นเล่ายังมีจายหนุ่มเนาอันเป๋นพรานป่า หันใส่นาง หันใส่สองขาปี้น้องอันอยู่ อันเป๋นลูกแก้วป้องสมภามิตรยังอยู่น้ำตา ก็มีใจ๋ฮักหน่อนะหน่อลาตังสอง ก็ปาเอาสองมา ก็ปาเอาสองบุญผายปี้น้อง ขึ้นสู่ห้องสะเปา ปาเอานา ปาเอาคิงเล่าไปสู่ยังตี้อยู่เรือนแห่งต๋นก็มีหั้นแล ส่วนว่าเจ้าสมภามิตรนั้นเล่ากั๋นว่าขึ้นมาสู่ต้าเก่าแม่น้ำต้าก็บ่หันลูกลาตังสอง มีใจ๋หมองมาดไม่มาด ก็โอกาสกล่าวคาถาว่า หาหาตาตะ หายะ หัตตายังมา มาดูลาลูกฮักตังสองเหย บัดนี้เจ้าไปอยู่ ณ ตี้แห่งหนไหน ป้อมีใจ๋เศร้าโศกเศร้าได้ แล้วเต้าเจ้าก็ลวดสยบต๋าย เต้าเจ้าก็มาสยบต๋ายหั้นแล ตี้นั้นจักจ๋ารอดเถิงนางเกษินีอันเป๋นเจ้าปุรีข้ามน้ำมาอยู่ตังนา ก็ยังมีป้อก๊าขายซาลาเปา สุมาเถอะ ขายซาเปา มากังมันยังซาลาเปา สุมาเถอะลูกเด้อ ก็มีป้อก๊าซาเปามาหันใส่นางคิงเล่างามอาจ ก็ปาเอานางนาฏขึ้นสู่ยังตี้อยู่ซาเปา แล้วก็ปาเอานางนั้นหนีไปหั้นแล ส่วนอันว่าพระยาสมภามิตรยศยาว อันสยบเต้าต๋ายไปนั้นเล่า ก็กั๋นว่าพระยาเจ้าได้สติตื่นฟื้นขึ้นมาแล้ว ก็บ่หันนางแก้วเตวี กึ๊ดว่าจาคนกาลีหยาบจ๊า มาลักเอานางหน่อลาหนีไป ก็มีใจ๋ไม่เอา เซาะหานางหน่อเนาจอมขวัญได้หลายมื้อหลายวัน ก็ไปลอดเวียงแก้ว ตอดเวียงแก้วยอดตักกศิลา แล้วก็เข้าสู่วันนาป่ากว้าง ไปสวนอุทยานแห่งเจ้าจ๊างภูธรนะ ก็ไปนอนยั้งอยู่บนเต็นท์กู่เต็นท์ศิลา เอาผ้าวัตถา บ่เศร้าปกห่มเกล้าแห่งต๋น ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า พระยาเจ้าตักกศิลา อันมรณะม้วยมอด 7 วันรอดมาไขว้แล้ว อาตามอามาตย์แก้วโยธา ตังเสนามวลหมู่ ก็จุมนุมกั๋นอยู่ปึกษา อันจักหาเต๊าใหม่มาอยู่ไปหอจ๋ำ ก็ปากั๋นบ่จะเอาม้าตั๋วอาจ ไปใส่ปุสรถลาดกั๋นงาม ลากจ๋อนไปต๋ามต๋างไต่ ก็ไปลอดไขว้สวนอุญญาละ อันเต๊าภูบาลสมภามิตรยังจอดตี้นั้น อามาตย์ยอดเสนาบดีหั้นหนอ มุนีน้อยนาถ นอนอยู่บนแต้นอาศิลา ก็สัญญาเป่าลอง ก็มาตี้กองนันทะเปรี หนอมุนียอดซอยได้ยินถ้อยสัญญาว่า ก็เววาสะดุ้งตื่น บ่แจ้งจื้นหอลาไต หันเสนาในอามาตย์ ตังปัจจานาราชญิงจาย มาแวดล้อมยายหนุ่มเฒ่า อามาตย์เก๊าอาจ๋ารย์ก็ฮู้กองโบราณแบบเบา ก็ก้มเกล้าอัญจุลีไขว่าตี้ตานต่อว่า ข้าแด่เจ้าน้อยหนอพุทธังกูลนะ ต๋นมีบุญผาเสริฐ บัดนี้กาละอันละล้ำเลิศผ่องแผ้ว ก็มารอดแล้วดีหลี ขอต๋นบุญมีหนอหนาว ไปเป๋นเจ้าตักกศิลาแด่เต๊อะ ว่าอั้น ตี้นั้นพระยาสมภามิตรต๋นองอาจฟังอามาตย์ทูลสา ก็ใค่จะถามตี้ว่าเมืองนี้ใหญ่กว้าง พระยาเจ้าจ๊างวำไว ลูกญิงจายต้านเต๊า เจ้ายังบ่มาเป๋นเจ้าแตนเมืองจะลือ ตี้นั้นอามาตย์ก็เล่ากำไปว่า ลูกเต้าห่อใจ๋จาดเจื้อ ใผบ่ใฝ่เอื้อแตนเมือง ขอเจ้าบุญเรืองยศยาว ไปเป๋นเต๊าอยู่สร้างในผาสาทกว้างตักกศิลา ไขขียาเมี้ยนแล้ว อามาตย์แก้วและก็เสนาบดี เจ้าปุรีหนุ่มเต้าก็ปามหาสัตว์เจ้าคืนสู่ยังตี้อยู่ ปุสรถกุมาร ปุสรถมงคลนะ แล้วก็รีบเร่ร่นไวว่องไปสู่ห้องเวียงใจ๋ โพดเข้าไปในผาสาทจุมอามาตย์โยธา ก็อุสาภิเษกอุตเลกมงคลยอยกหน่อเจ้าทศพล หน่อเนาเป๋นเต้าเจ้าตักกศิลา ก็มีหั้นแลนา ตี้นี้จักจากล่าวยังสองกุมารปี้น้อง อันพรานป่าได้เอาไปสู่ห้องเกหา กันว่ามีวัยยาขึ้นใหญ่ ก็ปาสองกุมารใส่เฮือไปสู่ยังตี้อยู่ตักกศิลา เอาสองเดขานั้นเล่าไปหื้อพระยาเจ้า เป๋นผู้เป๋นป้อแล้ว ก็จ๋าตันต่อใค่ปัน อันปากั๋น อันปาสองจอมขวัญปี้น้องไปสู่แห่งห้องเฮือนต๋นหั้นแล ตี้นี้จักจ๋าเถิงป้อก๊าสะเปา อันปานางคิงเล่ายอดซอยงามจื้นจ้อยเกศินี เขาใค่เอาเป๋นสายสีน้อยอ่อนไปเป๋นกู้ซ้อนนอนใน กันว่าเขาไปไก๋ตี้ เขาไปตี้ไก๋ ยังนางนาฏไท้บุญนา ตั๋วแห่งนางนั้นนาก็ฮ้อนเป๋นดั่งก้อนไฟแดง ก็ด้วยเตจาศีลแรงบ่เศร้า อันนางหน่อเนาได้บำเพ็งปารมีมานั้นแลนา ยังมีในคืนนึ่ง นายสะเปาป้อก๊า เอาเครื่องอลังก๋านไปถวายเต๊าภูบาลสมภามิตรนั้นเล่า พญาสมภามิตรเจ้าต๋นองอาจก็โอกาสขียา เซิ่งวาณิจจาป้อก๊าว่า หื้อปากั๋นนอนอยู่ ตารุ่งเจ๊าก้อยไปเต๊อะ ตาถา ในกาลยามนั้นสองกุมารก็ปากั๋นสำราญม่วนเล่น วิดวิ่งเต้นอยู่บนเฮือสะเปา นางคิงเล่าผู้เป๋นแม่หันใส่แก่ลูกต๋นก็รีบเร่รนบ่จ๋าไปหาลูกหล้าตังสอง แล้วก็มากล่าวเป๋นคาถาว่า ตาตะปุตตังปิยังมามา ว่าดูราลูกฮักตังสองข้า จุ่งมาหาแม่เจ้าตี้นั้นเล่า สองกุมารนา กันว่าฮู้ข่าวสารว่านางเกษินีนั้นเป๋นสายสีแม่เจ้า ก็เข้าไปก้มกราบแทบเต๊าปาตาหั้นแล ตี้นั้นป้อก๊าสะเปาว่าฮู้ว่านาง ฮู้ว่าสองเฮาได้ปบใส่แม่ ก็ฟั่งฟ้าวไปบอกแก่พญาเจ้า ว่าสองกุมารนั้นเฮาน้อยนาฏ บ่ใจ้ลูกเต้าราชดีหลี เหตุว่าหันแม่เขามีบนเฮือปู๊นนาแล จะแลว่าอันตี้นั้นเจ้าสมภามิตรต๋นองอาจได้ยินกำโอกาสกิริยาแห่งวาณิจจาป้อก๊าสะเปา ฟังกำเบาแต๊ไส้บา บ่ตันได้พิจารณามาเต้า มีแต่กำโกธาไม้มาจึงหื้อเพชฌฆาตใจ๋หาญ เอาสองกุมารลูกหลานนำไปฆ่าบัดเดียว เจ้าว่าหมู่เพชฌฆาตเร็วว่าว่องก็มัดเอาสองปี้น้องปาไป จักไป จักออกไปประตู๋เมืองก็บ่ได้ เหตุว่านายประตู๋ห้ามไว้ ต่อเต้ารุ่งเถิงรุ่งเจ๊าขวายมา เจ้าประจาหนุ่มเฒ่า มีอามาตย์เก๊าเป๋นประธาน ก็นำเอาข่าวสารอันดีอันมีแต๊ไปกล่าวแก่พญาเจ้าว่าสองกุมารนั้นเฮาน้อยนาฏก็เป๋นลูกเต้าราชดีหลี เต้าปุรีได้ฮู้แล้วก็ปาสองลูกแก้วกุมารไปสู่สถานปราสาท แล้วโอกาสจะถามกั๋นว่าฮู้ความจิตถี่แจ้งถี่ ว่าสองกุมารนี้บ่มีโต้ษ อันเต้าคิ้วโขดก็หมายหาย แล้วก็ถามสองจาย สองลูกจาย แล้วก็สองลูกจายไว้กับอก น้ำต๋าตกอาบหน้า ก็ถามลูกหล้าสองข้า ว่ามาต๋าแห่งเจ้าบัดนี้เฮาอยู่ไหน สองกุมารก็ไขบอกเล่าว่าแม่เจ้าหมองเหงา อยู่ตี้บนเฮือสะเปาร้องไห้ตี้นั้น เต้ายศใหญ่กั๋นฮู้ก็ว่านางเตวีอยู่ต้าน้ำมา ตุ๊กข์มากล้ำเคืองขี ก็ไขว่าตี้โอกาสหื้อเสนาอามาตย์ตังต๋า ไปฮับเอานางมา บ่จาอามาตย์กล้าเตียมใจ๋ ก็รีบเร็วไวก้มเกล้า เจิญนางหน่อเนามาสู่ยังตี้อยู่ปุรี แล้วว่าอันว่ากษัตริย์ อันว่าสี่กษัตริย์สี่ป้อแม่ลูกกรรมเวรผูกจากลากได้ปาดพรากเสียกั๋น บัดนี้ผายผันมาอยู่ในแก้วกู่ หัวใจ๋ต่างมีใจ๋จมจื้น ปีติตื่นเจยบาน ต่างจ๋าหวานตานต่อ ยิ้มแย้มล่อกั๋นไปมา ก็มีวันนั้นแลนา สัตถา อิมัง ธัมมเตสนัง อาหาริตตาจาตกัง สมโภทเนสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า กันว่าไขจัดเก่าเมี้ยนแล้ว พระต๋นแก้วก็จักนาจุมนุมจาติเก่าอดีตา อันว่าเจ้าบุญนาอาสมปามิตรนั้นนา หนุ่มนาวา อันว่าน้องพระยาเจ้าสมภามิตรวันนั้นไส้ คือหากมาได้เตวทัตเถรในกาลบัดนี้แลนา ส่วนอันว่าเจ้าชัยเสนกุมารนั้นนา วันนั้นไส้ คือหากมาได้ราหุลในกาลบัดนี้แลนา ส่วนอันว่านางเกสินีวันนั้นไส้ คือหากมาได้นางยโสธราในกาลบัดนี้แลนา ปุตโตโลกนาโถ ส่วนอันว่าพระยาสมภามิตรวันนั้น คือหากมาได้พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิงแก่โลกตังสามในกาลบัดนี้แลนา โยปุคคโล อันว่าปุคคละหญิงจายฝูงใดเกิดมาในปี๋สี ลงด้วยธาตุดิน จาติก่อนได้ร่วมกับเจ้าสมภามิตรก่อน จักได้มาเกิดเมืองคน ก่อนจักได้มาเกิดเป๋นคน ได้เอาจิตวิญญาณต๋นไปอาศัยอยู่ต้นเขา อยู่ตี้ต้นเขาอันมีหมูและไก่ฮักษาอยู่ ได้ฟู่อู้เจียรจ๋าเซิ่งกั๋นไปมา ว่าดูราเจ้ากูเหย อันเฮานี้จักอยู่ร่วมกับเขือเจ้าตี้นี่บ่ได้ ต่อไปบ่ได้แล ข้าจักได้ไปเอาก๋ำเนิดเกิดในขกูลแห่งคนตังหลายปู๊นแล ร้อยว่ารอดวันลุนมาไปนา มีพยาและก็มีพยาปยาธิบังเกิดแก่ข้า ก็จักขงขวายหามายังเครื่องปู๋จาหื้อสู่เจ้า เอาพยาและพยาธินี้ไปเต๊อะ กันว่าเจียรจ๋าผาสลายเซิ่งกั๋นไปมาแล้ว ก็จึงได้เอาก๋ำเนิดมาเกิดในครรภะแห่งมารดาแห่งต๋น จึงได้มาเกิดเป๋นคนหญิงจายในกาลบัดนี้แล คนใดตี้เกิดมาปี๋สี ได้ก๋ำเนิดไหว้พระธาตุเจ้าวัดพระสิงห์ อุตตมะลา อุตตมะตานัง หื้อได้ตานธรรมสมภามิตรเป๋นตาน ธรรมจาต๋าแห่งต๋น ยอดตานแห่งต๋น หื้อได้สร้างธาตุหรือว่าเจดีย์ เป๋นตานเต๊อะ แม้นจักผาถนาเอาสุขสามประก๋าน คือสุขในเมืองคนและเมืองฟ้า สุขในแหล่งลาเนรปัญจุง หมั่นหื้อตานอย่าขาด อย่าได้ประมาทเสียศีล ใจ๋อาจินตังต่อ ภาวนาก็ตวยไป จักสมใจ๋ใฝ่ฮอย บ่กล้าคาดก้อยไก่กา ขอศรัทธามวลหมู่อันนั่งหรือว่านอนอยู่ฟังธรรม ป๊นจากตางดำไม่เอา ทุกคำเจ้าสวัสดีแด่เต๊อะ นิทธิตัง กิริยา สังวรรณนาวิเศษจา ห้องเหตุยังธรรมสมภามิตร จาตกะอันแควบอันย่อก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา สมภามิตรจบลงไป ศรัทธาญาติโยมตังหลาย ฝนก็เอิ่นปอเดี้ย บุญดอยนี่นะ ฝนตกสิ มันก็ตกบ่หลายอย่างเก่า ก็เป๋นธรรมมรดกธรรม ใค่ว่าเวยไปจ๊ะเนาะ ศรัทธาก็ฟังเอา เอาอานิสงส์ ซึ่งก็วันนี้เป๋นวันพระ วันศีล วันศีลหลวง ศีลใหญ่ ออกวัสสาลาพระเจ้าอี้โล เปิ้นว่านะ ตี้เฮาก็จะไปละวัดละวาเนาะ วันศีลวันธรรม 3 วัน 7 วัน 7 วันไหนก็มาปะกั๋นนะ โอ้ ออกวัสสาแล้วก็จะง่อมเน่อ ตางวัดนะ ตางวัดก็จะง่อม เพราะว่า ถ้าว่าวันศีลนี่คนเปิ้นมากั๋นหลายโลเนาะ ถ้าว่าศีลยามแลงก็มาอยู่ แต่ว่ามันจะหนักเต้ากับมันก๋างวัสสา ก๋างวัสสานี่ก็มากั๋น มาฟังเตสน์ฟังธรรมเนี่ยกะเนาะ แต่ว่าอันนี้เฮาก็เตสน์กั๋นอยู่ ถ้าพ่องก็เตสน์ไปเถิงเดือนยี่เป็งปู้นนะ ศรัทธาญาติโยมตังหลาย บางวัดนะก็เปิ้นนอนวัดเถิงเดือนยี่ปิง เดือนยี่ปิงแล้วก็เลิกลากั๋นนะครับ ปี๋หน้าฟ้าใหม่ก็มาแถมเอียกั๋นเนาะ ศรัทธาเนาะ มรดกธรรม นำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านะ ก็จบลงไป สมกับว่าวันนี้เป๋นวันจุ่มวันเย็นแต๊ๆ นะ ฝนนี่ก็บางทีเฮาก็ผ่อว่า ถ้ามีก็ฟ้าขวางแล้ว ก็ขึ้นว่ามีมาอยู่ ผู้ขอมันหยุดมันยั้งหื้อกำเน่อ ศรัทธาเน่อ เฮาจะได้ทำบุญกั๋นแถมวันนึ่งเนาะ วันงานทำบุญตักบาตรเตโวโรหณะนะ พระเจ้าเปิดโลกเน่อ ศรัทธา โลกสามภูมิสามโลกเนาะ โลกสวรรค์ โลกมนุษย์ โลกตังห้องอบาย พระอาจ๋ารย์เน้นหลักว่า ปุตโต วันนั้นนี่ เปิ้นเปิดหื้อหันกั๋นหมดอะนะ ภูมิมนุษย์ก็หัน ภูมิสวรรค์ ภูมิสวรรค์ก็หัน ภูมิห้องอบาย หม้อนรก คนเจ็บเป๋นยินอุ่นนอน ติดตั๋งติดเต็นท์ก็ลุกเตียวได้หมดเลยว่ะนะ ในธรรมนะ ใค่มันย้อนยุคเป๋นอย่างอั้นหมดเนาะ อี่ดูอี่ปออี่แม่เขาได้เตียวเหินไปไหนมาไหนได้นะเนาะ ก็คือหลังจากว่าพระพุทธเจ้าของเฮาเนี่ย เปิ้นได้ตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้าแล้ว พรรษาตี้ 7 เปิ้นก็น้อมรำลึกนึกเถิงคุณป้อคุณแม่เนาะ คุณบิดรมารดา เปิ้นประสูติมาได้ 7 วันนี่ พระมารดาก็เปิ้นเกิดทิวงคต ก็คือเปิ้นได้ต๋ายไปเต๊อะนะ พอเถิงพรรษาตี้ 7 เนาะ เปิ้นก็เสด็จไปสู่เมืองสวรรค์จันตาวติงสา ก็ไปแสดงธรรม ธรรมสวดอภิธรรมเนี่ยนะ เจ็ดกัมภีร์เนาะ ลัดมือเดียวเนี่ย พระอาจ๋ารย์เน้นหลักความจริงนี่ก็บ่ใจ้มึนนะ ร้อยปิติเมืองคุณเนี่ย เต้าวันเดียวเนี่ยกะ ตังเปิ้นนี่กะ แล้วเปิ้นก็ได้ทนไตรมาส 3 เดือน เสด็จลงจากสวงสวรรค์จันดาวดึงส์ สู่เมืองสังกัสสนครเนี่ย เปิ้นก็ถ้าใส่บาตรกั๋นเนี่ยเนาะ ศรัทธาเนาะ พวกนี้ก็วางแผนดีๆ เนาะ ศรัทธาเนาะ อยู่ใก้อยู่ไก๋ก็กั๋น ถ้าว่าเปล่งใสไวยะก็มากั๋น ใส่บาตรหยาดปกเนาะ ปี๋ไหนมีเตื้อเดียวเนาะ ก๋านตักบาตรเทโวโรหณะนี่นะ เป๋นบุญอันยิ่งใหญ่เนาะ ศรัทธา เดี๋ยวนี้เปิ้นก็จัดกั๋นหลายตี้แล ตางวัดไหนเปิ้นก็จัดกั๋น เฉพาะของเปิ้นก็มีนะ แต่ก็วัดพระธาตุดอยน้อยก็ขอเจริญปอนเนาะ ศรัทธา ปี้น้องตี้เกยมาบ้านใก้บ้านไก๋เนาะ ต่างมาผ่อครูบาอาจ๋ารย์นัก 108 รูปนี่นะ มีพระเดชพระคุณหลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่เฮาเดินทางมาเมตตาเป๋นประธาน เป๋นประธานเนาะ พร้อมกั๋นนั้นนี่ งานนี้ขึ้นมีนักข่าวช่อง 7 ช่อง 11 กับช่อง 3 นะ จะมาถ่ายทำ ถ่ายทำโทรทัศน์นะ ตางงานศูนย์ข่าวเจียงใหม่ เปิ้นจะมาถ่ายออกโทรทัศน์เนาะ ศรัทธาเนาะ อันนี้ก็ข่าวรอยเตอร์รายงานมาละ เป๋นมาตี้แน่นอน ถ้าฝนตกก็ปะกั๋นแน่นอนเนาะ ศรัทธาเนาะ นะ นำเอาข้าวน้ำกำกิ๋น จะว่าจะเอามาตึง 100 ป๋ายนะ ก็บ่ใจ้ละ ตึกไหนก็ตึกหั้นนะลุงเนาะ ตึกไหนก็ตึกหั้น แต่ว่าโธ่ ตุ๊เจ้า ถ้าว่าวัดไหนเปิ้นมาสองตูนสามตูนเนี่ย เปิ้นรถปิกอัพเปิ้นเนาะ นะ แต่มันก็บ่แน่ เพราะว่าเดี๋ยวนี้มันเหมือนก่อนได้ ซำเตื้อเปิ้นก็จัดกั๋นนะ แยกทางไปจัดเฮ็ดตี้นึ่งก้าอี้เนาะ อย่างตางดอยหล่อนี่ก็หลายตี้นะ ม่อนปู่อินนำเนาะ ตี้วัดต้านพระครูปลัดภพสังวโร ม่อนปู่อิน ตำบลยางครามปู้นตวยนะ เอิ้นไปตางปู้นตวยเนาะ วัดเกตการามตวยเนาะ เกตการาม โดยเมตตาธรรมหลวงป้อพระครูสันติเจติยากร รองเจ้าคณะตำบล ซึ่งก็ตังคณะหน่วยอบรมประชาชนประจำตำบลเกตการาม วัดเกตการามเปิ้นจัด พระสงฆ์ 29 รูปตวยกั๋นเนาะ ก็ใก้ตี้ไหนก็ไปตี้หั้น ไปวัดฝายหินตวย ในเมตตาบารมีธรรมาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ ก็ไปกั๋นตี้หั้นแถมตวย เปิ้นมีกู้ปี๋วัดฝายหินนี่นะ หลายตี้แล ตางวัดพระพุทธบาทตากผ้าดูเนาะ วัดพระธาตุศรีจอมทอง วัดดอยแก้ว โอ้ หลายตี้หลายตาง ดอยห้างบาดก็มีก้า แม่สุพรรณ ตางบ้านตี้บ้านแจมเนาะ หลายตี้หลายตางเนาะ พระบาทหยังก่อเนี่ย เมื่อก่อนนี้เปิ้นจะมีพระพุทธบาทปู๊นน่ะ นะ สระบุรีนะ อันนี้เปิ้นมีแต่หึงอะ เฮาก็เอาต๋ำฮาเปิ้นมาก่อนนะ หลายก่อนเฮามันจะมีกั๋นอู้ ตักบาตรเทโวเนี่ย เฮาก็เอาตังใต้ปู๊นมาเนาะ แล้วก็หยังก็ข้าวต้มลูกโยนนี่ก่ะ เปิ้นมีข้าวต้มเอาโยนใส่บาตรนี่เอง เปิ้นก็มีวัฒนธรรมประเพณีของใผของมันเนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นก็ตุ๊ลุงก็เป๋นประกาศบอกเอิ้นเจิญจวนเนาะ เปิ้นก็บอกเสียงประชาสัมพันธ์หื้อศรัทธาญาติโยมตังหลาย ได้ร่วมทำบุญตักบาตรเทโวโรหณะโดยพร้อมเพรียงกั๋นนะ จะมาตั้งโฮงตานข้าวต้มก้า ก็รถทุกคันเน่อ ครูบาอาจ๋ารย์ตี้จะมาพูกนะ ขึ้นมาบนยอดดอย เปิ้นมาฉันข้าวต้ม ข้าวต้มแล้วก็เฮาก็ได้เวลาก็จะเดินลุงเป๋นแถวงาม แล้วก็จะได้ถ่ายทำสถานีโทรทัศน์นะ ช่อง 3 และช่อง 11 นะ กรมประชาสัมพันธ์ หื้อศรัทธาจาวโลกได้ผ่อเนาะ พลังมาแสดงพลังชาวพุทธเนาะ ก็ขอประกาศน้อมเอิ้นเจิญจวนเนาะ อ้าว แล้วก็แถมงานนึ่ง ศรัทธาญาติโยมตังหลาย วัดฝาย วัด อันนี้เน่อ ศรัทธาเน่อ วัดม่อนฤๅษี ก็ในต๋ำบลเดียวกั๋นนี่แหละนะ วันตี้ 30 นะ ตุลา โดยเมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูสุเมธธรรมเสวี ท่านเจ้าอาวาส พร้อมด้วยคณะสงฆ์ คณะศรัทธา เปิ้นก็จัดมีก๋านทำบุญมหาทานกฐิน 200 วัตรเน่อ ณ วัดม่อนฤๅษี โดยมีเจ้าภาพใหญ่ก็คือท่านนายก อบจ. คุณพิชัย เลิศพงษ์อดิศร ซึ่งเปิ้นก็จะได้มาเป๋นประธานฝ่ายฆราวาส แล้วก็ได้รับความเมตตาอันยิ่งใหญ่ในพระเดชพระคุณเจ้าพระคุณสมเด็จพระมหาธีราจารย์ กรรมการมหาเถรสมาคม วัดเชตุพนวิมลมังคลาราม เปิ้นก็จะได้มาเป๋นประธานฝ่ายสงฆ์ พร้อมกั๋นนั้นก็ตุ๊เจ้า 200 วัตรนี่มันวัตรไหน 5 ตุนนะ ศรัทธา เปิ้นกำหนดดู หน่อยเท่านั้นก็บ่ได้ นักก็ลำซ้ำดี เปิ้นมันลดห้าอี้นะ ศรัทธา ก็เฮามานับบวกลบคูณหารแล้วก็ 1,000 ตุนนะ แล้วก็ตุ๊เจ้าตี้ไปจ้วยงานนำเนาะ ก็ปันป๋าย ศรัทธา ไปหื้อมันหน่อยแล้วตุ๊เจ้าเนาะ ศรัทธานะ มาร่วมทำบุญกิ๋นตานกั๋น งานบุญใหญ่แต๊ๆ ใส่บาตรเป๊กเดียวก็เถิงวัดนะ มาวัดม่อนฤๅษีวัดเดียวได้ 200 วัตรเนาะ ศรัทธา เก็บสตางค์เหรียญสตางค์ใบมาเนาะ โอ้ มันเถิงสามป้อยหลงอายเนาะ คนจะนักจะหลายเนาะ ป้อก๊าในขายก็มาขายโคกั๋นได้ อาจ๋ารย์พระครูเปิ้นก็บอกว่านั่งชุดหลากสีก็ได้เนาะ กำหนดก็สีขาวตุ๊ลุง ใส่ชุดหยังมาก็ได้ คะแนนมาขายเปิ้นบ่เก็บกาถากาตีหยังสักอย่างเลยวะนะ ต่างมาชมบารมีวัดเปิ้น เอาเก้าไม้ใหญ่ไม้หลงเนี่ย ปี๋นี้เปิ้นจะจัดปริวาสตวยนะ 12 เถิง 22 ธันวานะ อาจจะฟื้นเก่าฟื้นเดิมไปกำ วัดปากตางเจริญก็จะมี 11 ธันวานะ อันนี้ก็สวดอิติปิโส 108 จบเนาะ แต่ละวัดเปิ้นจะมีเข้ากงเข้ากำกั๋นแหม หลายตี้อยู่เนาะ ศรัทธาญาติโยมตังหลาย อันนั้นก็ข่าวสารบ้านเมือง แล้ววันตี้ 29 นี่เป๋นวัดของม่อนฤๅษีเองเนาะ 29 นี่เป๋นเฉพาะกับวัดเปิ้น มันไปศูนย์เปิ้นนะ อันนี้ก็กฐินเงินล้านเหมือนกั๋นนะ ลูกหลานปี้น้องปากตางสามัคคีเนาะ พร้อมกับคณะศรัทธา เปิ้นจะแป๋งเมรุ อันนี้กฐินแป๋งเมรุเนาะ ศรัทธาเนาะ นะ อันนี้ก็เอาไว้แต่อี้ก่อน เดี๋ยวก็จะได้ประชาสัมพันธ์เกี่ยวกับวางศิลาฤกษ์ช่วงตี้สองก่อนเนาะ ศรัทธาเนาะ ช่วงตี้สองก็จะได้โต้งติงไปตังก๋านวางศิลาฤกษ์ แล้วก็ตอดกฐิน ขอบคุณแม่น้องตักมาตังหลาย โยมชื่นใจไพรวรรณจากปางน้ำทุนะ ดอยสะเก็ด แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อ จากหนองหานน้ำบ่อหลวง ปี้อ้ายบรรจง กันทวงศ์ ตั๋วแทนปี้น้องน้ำดิบเหนือนะ ปุ่งแก้เด่นจ่าเน่อ คุณโยมกันดา ศรีเนตร ฟังจากหางดงชัดเจนดีนะ แม่กรกำมล ดอยน้อยพัฒนา จากหนองหานสันทรายนะ ฟังชัดเจนดี แล้วก็ปี้ยุพิน หอมมาลา ปี้น้อยนี่นะ โยมปี้น้อย นี่ก็จาก แม่โยกเนาะ ก๋างเวียงเจียงใหม่ก็ชัดเจนดี โยมผ่องศรี แก้วฟั่น จากสันกำแพง ก็ใก้ลุงทอน เอ๊ะ ลุงทอนมีไหนฮะ หายไปไหนลุงทอน ฮ้องเพลงอะ ลุงทอนนี่เสียงดีเนาะ แม่จันเรือนใส ก็เดี๋ยวจะเอาข้อคิดแม่จันเรือนใสมาอู้ต๋อนช่วงตี้สอง เน้นเรื่องความไม่ประมาทนะ แล้วก็ชมรมสกาย 75 โดยเน่อ กลุ่มเทพารักษ์ 17 เนี่ย เพื่อนพ้องน้องพี่ ว.2 ว.8 คุณแม่ครูทองคำ ทิวงศ์คำ เนี่ย จากเสาหินสีบัวบาน เนี่ย ตักมาตังหลายก็บ่มีหลายเหมือนเก่านะ เอาละ ต๋อนนี้ไปก็จะลองเปลี่ยนบรรยากาศเนาะ เช็คคลื่นเช็คสาย ศรัทธาญาติโยมอยู่ตางบ้านตางจอง ฝนตกก่ออี้นะ เจริญปอน อากาศเย็นนะพ่อนะ อ๋อ หลวงพ่อกฤษเนาะ ฟังโอ้ อากาศเย็นนั่นแหละ ต้องห่มผ้าแล้วเนี่ย ใส่ถุงเท้าแล้ว เออ ดีก่ะ ดีก่ะ เขาว่าปี๋นี้หนาวจัดนะอาจ๋ารย์ 3 เดือน 4 เดือนอะ อ๋อ ปี๋นี้คงจะหนาว เริ่มหนาวแล้วอะ หนาวทั้งฝน หนาวทั้งหน้าหนาวด้วย ปี๋นี้ เพราะว่า ไหว้สา ไหว้สา อ๋อ ครับ ไหว้สาครับผม สาธุ หลวงพ่อกฤษนะ จากวนพุทธอุทยานปางโม่ เจียงดาวนะ ไก๋ มาเป๋นสายแรกนะ 089 955 6506 เอ้า เข้ามาแถมนะ ช่วงแรกนี่ก็จะขึ้นอยู่ ช่วงตี้สองนี่ห่างกว่า เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สมภัทรอะ เจ้า ฟังอยู่เจ้า แม่ย้อยสันทราย ฝนตกก็หายังเลยเจ้า เหมือนกั๋น เจ้า เดี๋ยวนี้แดดแล้วเนอะ มันตกตกแดดแดด อันนี้ครึ้มอยู่เนอะ เจ้า ตกแดด โอ้ ข้าวออกพรรษาฝนตก เปิงมันเนาะ แม่นอะ แม่นอะ ตกแรงตกดี เจ้า ฝน กำลังใจของตุ๊ลุง ยินดีเนอะ สาธุ เจ้า กราบไหว้สาเจ้า ฝนปี๋นี้นี่ดีแต๊ๆ ดีเกินนะเมาะ น้ำท่วมเปิ้น เจริญปอน เจ้า ไหว้สาเจ้า โยมแม่อยู่ตางใด รายงานตั๋ว บ้านลำตองน่ะ แม่หยังก่อ แม่บัวนำน่ะ โอ้โห เออ มันบ่มี มันบ่ตันเปิ้นน่ะ บ้านลานตองเนาะ เจ้า อยู่ลานตองเนี่ย สันข้าวแคบ ลานตอง เออ สันข้าวแคบอะ กำแพงเนี่ย กำแพงเนี่ย สันกำแพงเนาะ เจ้า ดีก่ะ ฟังอยู่เนอะ มัน เออ ฟัง ดีแล้ว จะหลายคนละ ฟังกั๋นหลายอะเนาะ เปิ้นก็โทรมา เออ เปิ้นก็โทรมาบ่ได้ ก็เอาแม่บัวนำนี่ก็เป๋นอันตั๋วแทนเนาะ เจ้า เออ มันบ่ตันเปิ้นน่ะ ตันแล้วเหรอ ตันแล้ว เออ มันตัน อ้าว เดี๋ยวนี้อากะ เออ มันฟังอะหยัง มันแล้วแต่จังหวะนะ กั๋นจังหวะเปิ้นนั่นก็เฮาตึงเข้าได้ กั๋นเปิ้นสุดสายนะ เอา ขอบคุณแม่เนอะ แม่บัวนำเนอะ ขอบคุณลานตองสันกำแพง เอ้า 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า แม่บัวคำ อินตยศเนาะ เจ้า อันนี้อยู่ดอยหล่อแล้วเนี่ย ยังฟังอยู่เนอะ ปี้น้องดอยหล่อใก้ๆ กั๋นเนี่ย ชัดเจนดีเนาะ เจ้า ชัดเจน หยิบจักรตวยเนาะ ฟังนี่ เออ ยินดีเนอะ บุญฮักษาเจ้า สาธุ 089 955 6506 เจริญปอน ไหว้สาเจ้า เจ้า รายงานตั๋ว อยู่บ้านลุกบ้านสอดเจ้า เออ แม่หยังก่อ แม่จันเจ้า แม่จันน่ะเนาะ เจ้า แม่จัน ตาลุกบ้านสัน เจ้า เออ ตาลุกก็วัดตุ๊ปี้แก้ว เจ้า วัดตุ๊ปี้แก้วนะเจ้า ฝนตกก่อตุ๊ลุง ตกก่ำลังอย่างนี่แม่ ตกบ่หลาย โอ้ บ่ได้ เดี๋ยวนี้ตกบ่นักเจ้า เออ มันก็อ่อนนี่แหละ ตกเนี่ย เออ ตกเจ้าละอื่นไปละ เออ แม่จัน แม่จัน ยินดีแม่จัน ฟังตุ๊ลุงเตศน์ธรรมอยู่บ้านนี่ แต่วันนี้บ่ได้ไปวัด จะบ่ค่อยสบาย อ๋อ ดีก่ะ ดีก่ะ นะ ฟังอยู่บ้านน่ะ ดี วัดเลยบ่ค่อยไป ไปตั้งแต่เจ๊าแล้วจ้ะ เออ อ๋อ ไปเมื่อเจ๊าเนาะ เจ้า มื้อแลงนี่ก็ฟังตุ๊ลุงก่อน ดีละ ดีละ ขอบคุณแม่จันเนอะ เจ้า เออ ช่วงนี้ยังเมินแล้วบ่ได้โทรหาตุ๊ลุง แม่ก็เสียไปแล้วตุ๊ลุง โอ้ แม่เสียไปละ เจ้า โอ้ เสียวันตี้ 15 โอ้ 15 เป๋นหยัง เป๋นหยัง เปิ้นเฒ่าแล้ว แล้วเปิ้นไปสวรรค์แล้วเน่อ ไปกึ๊ดหยังหนักเน่อ ทำบุญหื้อเปิ้นนะเน่อ เจ้า ไปทำบุญ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า ฟังทุกวัน เออ ดีละ ตาลุกบ้านสัน โอ้ คนหลายก็เปิ้นฟังกั๋นหลายอยู่ เจริญปอน นมัสก๋านเจ้าตุ๊ลุง อ๋อ ยายพร ร้องวัวแดงมาแล้ว ร้องวัวแดง ตกกะ ตกกะ ฝนตกอยู่ ตกหลายฮาแล้วนะ ดีแล้ว ดีแล้ว ตกหื้อมันเสียงวันนี้เรื่องผูกจะไปมี เปิ้นจะตักบาตรเทโวกั๋น แดดตก แดดตก แดดเนี่ย เออ นั่นแดดออกก็ตกอยู่ว่าว่า แต่เดี๋ยวนี้ก็แดดเข้าอะ มันก็ตกมา ดียายพรหลายๆ เน่อ เจ้า พรุ่งนี้ก็จะมีกิจกรรมต๋อนแลงเน่อ ก็จะสวดมนต์กั๋นตี้มณฑา เหล่ามณฑา เจริญปอน เจ้า ไหว้สาเจ้า ฟังอยู่เจ้า เออ อยู่ตังใด ป่าเป้าบวกแยง แม่บัวศรีเจ้า ฮะ ป่าเป้า อยู่ป่า ป่าเป้าบวกแยง สันแสง ป่าเป้าอะ เจ้า ป่าเป้าเอ้ยเนาะ เจ้า เจ้า ป่า เออ สันก๋ำแปงเนาะ ป่าเป้าบวกแยง ป่าเป้าบวกแยงเจ้า เออ บวกแยงนี่กะ เจ้า เออ บวกแยง เออ เป๋นก๋ำลังใจ๋ สันก๋ำแปงเนาะ แม่เนาะ เจ้า เออ สันก๋ำแปง เออ มันได้ยินสักเตื้อนี่ โอ้ โทรไปเจ็ดวัน เออ มันเสียงดังก่อยอยู่ฮะแม่ เสียงดังก่อย เจ้า ยินดีหลายๆ เน่อ เจ้า ป่าเป้าบวกแยง สันก๋ำแปง เสียงเบาไปหน่อยเฮ้ย 089 อำสายนะ 9556506 ก็เดี๋ยวเฮาก็ยอบยั้งหื้อกำพักครึ่งนี่นะเนาะ ตุ๊ลุงก็จิบน้ำหื้อหน่อย เตียวไปเตียวมา เดี๋ยวก็มาเข้ารอบสอง จะมาเล่านิทาน เล่านิทานแล้วก็เอาคติธรรมของคุณแม่จันเรือนใสนะ เอามาเล่าสู่จู้กั๋นฟัง เข้าถามเหมือนกั๋นในความไม่ประมาท เจริญปอน ครับ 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 เออ อยู่ตังใดป้อ ป้อหนาน หนูจะเขียนอะครับ เออ ป้อหนานเจยลูกเนี่ย อุ้ยหนานเจยมาแล้ว ไปเดี๋ยว โอ้ ตกน้ำตกเลย เออ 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 อัน จักรีเด้อ เออ อนุสรณ์สถานน่ะเนาะ ครับ ฟังชัดเจนดีนะป้อ ฟังชัดเจนดีครับ เออ อนุสรณ์สถานสี่ครูบา ตกลงไปที่ตรงนั้นได้เนี่ย โธ่ อุ้ยหนานก็ 90 ปี๋แล้วนะเนาะ เออ 90 ปี๋ดา อันเปิ้นก็แข็งแรงอยู่เน่อ อุ้ยหนานนะ โทรมาหื้อก๋ำลังใจ๋ตุ๊ลูกตุ๊หลาน เออ ขออุ้ยหนานอยู่มีสุข เออ ขอหื้อมีพละก๋ำลังแข็งแรงเน่อ หน้าแดงแสงเฮอ ปราศจากตุ๊กข์โศกโรคภัยเน่อ อุ้ยหนานเน่อ ครับ ถ้าว่าเป๋นนั่น คนยอเปิ้นก็ว่าป้อหลวงหนาน ป้อหลวงหนานเนี่ยกะ ถ้าว่าเป๋นเปิ้นอู้ลาวเปิ้นก็ว่า อุ้ย อุ้ย นะ อุ้ย นะ ถ้าเป๋นยองเปิ้นก็ว่า ป้อหลวง ป้อหลวงหนานน่ะ หลวงหนานน่ะ หลวงหนาน หม่อนหนานเนี่ยนะ อ่ะ แล้วเนาะ เอาเฮ็ดได้อีกกั๋นเนาะ ศรัทธาเนาะ ก็เดี๋ยวมาปะกั๋นรอบสองกั๋นต่อไปนะ เฮ้ย ฟ้าวหมุนคืนไปไหนเน่อ ศรัทธาเน่อ เดี๋ยวจะมาเล่านิทานฟังเนาะ เออ อ้าว เจริญปอนก่อน พึ่งพารักใคร่ เติมไฟให้พระเทียมท่าน พระอยู่ดอยดุจแสงหิ่งห้อยกลางป่า ขจัดความมืดนานา สร้างเสริมปัญญาคงมั่น ศรัทธาหน้าที่พร้อมพลีสุขสารพัน พระศาสดายึดมั่น ความใฝ่ฝันนั้นคือผู้ให้ จากแสงเลือนลางระหว่างยอดดอย เริ่มส่องประกายใหญ่น้อย ความรู้พระธรรมยิ่งใหญ่ แต่พระผู้น้อยยังคอยญาติโยมทั่วไทย เยือนฝางแม่อายครั้งใด แวะไหว้พระธาตุภูดอย พระอยู่ดอยดุจแสงหิ่งห้อยกลางป่า ขจัดความมืดนานา สร้างเสริมปัญญาคงมั่น ศรัทธาหน้าที่พร้อมพลีสุขสารพัน พระศาสดายึดมั่น ความใฝ่ฝันนั้นคือผู้ให้ จากแสงเลือนลางระหว่างยอดดอย เริ่มส่องประกายใหญ่น้อย ความรู้พระธรรมยิ่งใหญ่ แต่พระผู้น้อยยังคอยญาติโยมทั่วไทย เยือนฝางแม่อายครั้งใด แวะไหว้พระธาตุภูดอย เนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน อี่ป้ออี่แม่เฮาตี้อยู่ตังบ้านตังจองเนาะ มาฟังกั๋นรอบสอง ในขณะนี้ต้านตังหลายก็ก่ำลังฮับฟังรายก๋านสารธรรมยามบ่าย ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งวัดพระธาตุดอยน้อย ส่งกระแสเสียงไปตี้วัดปากตางเจริญ ปากตางเจริญก็เป๋นหัวจ่าย จ่ายไปตางเมืองฝาง จ่ายไปตางองคหลวงในเมือง จ่ายไปตางแม่แจ่มเมืองลี้ ก็ฟังกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย เพราะว่ารายก๋านของเฮานี่ก็เป๋นรายก๋านสดๆ เนาะ ศรัทธาญาติโยม สดตั้งแต่ต๋อนเจ๊า ตี๋ 2 ตี๋ 3 ตี๋ 2 ตี๋ 3 ก็ฟังเพลงบ่าเก่า เพลงบ่าเก่าเล่าความหลัง เพลงบ่าเก่านี่มันจะย้อนยุคหน่อยนะ ศรัทธาญาติโยมตังหลาย สมัยป้อหลวงแม่หลวงเขาเป๋นบ่าวเป๋นสาวอย่างกั๋นเนาะ สมัยป้อก๋านป้อทูลเขานะ ครูเพลงบางคนนั้นเปิ้นก็ลุ่มหายต๋ายจากไป นักร้องตี้เปิ้นฮ้องเพลงมนต์ๆ ก่อนนะ อมตะนิรันดร์กาล แต่ทูลทองใจป้อทูลมีอยู่เน่อนะ ฮ้องเพลงได้อยู่ อายุ 90 ปี๋อะนะ ครูเพลงทูลทองใจ แล้วก็แถมหลายหลายท่านก็มีอยู่เนาะ ตี้เปิ้นยังฮ้องเพลงได้ อย่างเพลินพรหมแดนนี่อมตะเน่อ เปิ้นก็ยังฮ้องเพลงได้นะ ฮ้องเพลงมนต์อย่างป้อครูไวพจน์นี่ฮ้องมนต์จุนเต้าต๋ายอะ ดูศรัทธาญาติโยมตังหลาย ก็อายุเป๋น 80 เก่าก็หั้นเนาะ โธ่ ถ้าเมื่อตุ๊ลุงเกิดต๋อนนี้ ฮ้องเพลงนะ สารวัณ ลำวงก้าอะเนาะ ก็ต่อไปตุ๊ลุงก็เอานี่มาว่าก่อนเนาะ ศรัทธาญาติโยม ก็จะมีข่าวสารงานบุญมาสักเล็กสักน้อย กำเดียวก่อน เป๋นคนดีก็ยังได้ไอ้นะ เปิ้นว่านะ คติธรรมห้าอย่างก่อน ความเป๋นคนดี ความเป๋นคนดีของคนเนี่ยมีห้าอย่างซะนะ ห้าอย่าง อันดับแรกเลยนี่ ข้อตี้นึ่งนี่ เป๋นลูกตี้ดีของป้อของแม่ เนี่ย ศรัทธาญาติโยมตังหลายเอ๋ย ลูกตี้ดีของป้อของแม่ก็บ่ทำหื้อป้อแม่เดือดร้อน จ้วยก๋านจ้วยงานป้อแม่ แล้วก็ศึกษาฮ่ำเฮนไปจ๋นเถิงฝั่งก้ำหน้านี่นะเนาะ จ๋นได้ทำก๋านทำงาน จ๋นได้มีหน้ามีต๋า เลี้ยงดูป้อแม่ จ๋นป้อเฒ่าแก่ แก่เฒ่า เลี้ยงแตนกุณป้อแม่ อันนี้เป๋นลูกตี้ดีของป้อของแม่ บ่เนรคุณ เรียกว่าอภิชาตบุตรเนาะ เป๋นบุตรตี้ดี ข้อตี้สองโยม เป๋นลูกศิษย์ตี้ดีของครูบาอาจ๋ารย์ หยังมามีครูหมดอะศรัทธา ครูเปิ้นมี เปิ้นยกครูเป๋นเต๋อเป๋นปี๋ เป๋นปี๋ไหน เปิ้นยกครูเสี้ยงสตางค์จะหลายเหมือนกั๋นเนาะศรัทธาเนาะ เปิ้นยกครูเลย ฮ้องขวัญครูอี้นะศรัทธา มันมีครูหมดอะ ครูปะ ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง ครูตี้ประสิทธิ์ประสาทวิชาความฮู้หื้อเฮา เพราะว่าเฮามีครู แม้แต่ว่าเฮาอะ เปิ้นว่ามี เตวบุตรเตวดาฮักษาต๋นตั๋วก็มีนะ เนี่ย เปิ้นจะว่าไปแล้ว เปิ้นก็จะมี ป้อหลวงหนานบอกว่า ละอ่อนบ่หายมันดี มันจะเมื่อยไว้ไข้ดู มันจะทิ่มจะต๋ำ มันมีเตวดาคุ้มครองนี่นะ เนาะ ละอ่อนเนี่ยนะ ฉะนั้นเฮามีเตวบุตรเตวดาปกป้องคุ้มครองดูแลเหมือนกั๋นเน่อศรัทธา แล้วก็เป๋นลูกศิษย์ตี้ดีของครูบาอาจ๋ารย์ ข้อตี้สามนี่ มีเปิ้นเป๋นเปิ้นตี้ดีของเปิ้นนะ เรียกว่ากัลยาณมิตร ฮักกั๋นแปงกั๋นเป๋นเปิ้นตี้ดี คนเดียวเนี่ย โธ่ นำปาเฮาเป๋นเปิ้น เปิ้นแต๊ มิตรแต๊ บ่ใจ้มิตรป๋อม เนาะ ข้อตี้สี่ เป๋นพลเมืองดีของชาติเนาะ ศรัทธาญาติโยม ประเทศชาติของเฮาเนี่ยนะ เป๋นคนประเภทนี้ก็คือว่า ตางอันเผยแผ่ตางภาษีอากรอย่างเงี้ยเนาะ เก็บภาษีอย่างเงี้ยเนาะ ศรัทธา เป๋นคนดีของสังคม บ่เป๋นเด็กแว้นกับอย่างเงี้ยเนาะ เป๋นลูกตี้ดี ข้อตี้ห้าสุดท้าย เป๋นศาสนิกชนตี้ดีของศาสนา อย่างเนาะ เป๋นพุทธมามกะกา เป๋นอุบาสกอุบาสิกา เข้าวัดเข้าวา อันนี้ก็เป๋นคนดีของอันศาสนาของเฮาเนาะ ยิ่งบ่าเดี่ยวซ้ำหาย เฮามาผ่อเดี๋ยวนะ คนเข้าวัดเข้าวากั๋นนะ คนหนุ่มคนกำบ่เข้าวัดเข้าวานะศรัทธา แต่เจ้าตุ๊ลุงก็ไปปันป้อนน่ะ หลวงป้ออยู่ตังลุ่มเนาะ ตั๋วแล่นเข้าแล่นออก มันก็เจอปี้น้องไตเปิ้นมา ปี้น้องไตนี่เปิ้นมาเนี่ย บ่ต้องปาลูกปาหลานมา กิ้ว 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 มาจะหลายแหละ แล้วก็เปิ้นก็มาตานเนี่ยกะ ตึงลูกตึงเมย์ เปิ้นใจ้ตั๋วใหญ่นะ แล้วเปิ้นใส่สูท เปิ้นใส่สูทสาดเนาะ เปิ้นมาลำรถน่ะ มาเป๋นลำรถน่ะ ศรัทธา เปิ้นอยู่ตังหลังน่ะ เปิ้นแบบบ่ย้อนยุคกับเฮาเมื่อก่อนน่ะ รถคอกหมูก็ไอ้น่ะ นั่งตังหลังนะ แล้วก็มาไหว้ธาตุข้าอ่ะ โธ่ แต่ตานแต๊ก็บ่หลาย ก็ปอให้ปอดีแล้ว ก็เพราะว่าเขาตอกดอกไม้เปิ้นหลายเนาะ อันนี้ก็ก๋านกิ๋นก๋านตาน ศรัทธาญาติโยมเอ้ย อ้าว คติธรรมเนาะ ความไม่ประมาท เปิ้นว่าในปัจฉิมโอวาท ก่อนแต่ ตั้งแต่สมเด็จพระพุทธเจ้าของเฮาจะได้เสด็จดับขันธปรินิพพานนะ องค์พระสัมมาสัมพุทธเจ้า องค์พระบรมศาสดา ก่อนตี้เปิ้นจะปรินิพพานเนี่ย เปิ้นได้ตรัสเตือนเป๋นครั้งสุดท้าย เป๋นบาลีว่า หันทะทานิ ภิกขะเว อามันตะยามิโว วะยะธัมมา สังขารา อัปปมาเทถะ อัปปมาเทนะ เนาะ สัมปะเทถะ เนี่ย นี่เป๋นบาลีเปิ้นนะลูกเด้อ ถ้าแป๋เป๋นกำไทยเปิ้นก็บอกว่า แป๋ว่า ดูก่อนภิกษุตังหลาย บัดนี้พระตถาคตจะเตือนพวกเจ้าตัง พวกเธอตังหลายนะ เป๋นครั้งสุดท้ายว่าจีวิตสังขารเป๋นก๋านมีก๋านเสื่อมสิ้นไป เธอตังหลายจงยังความไม่ประมาทหื้อถึงพร้อมเถิด นี่ อันนี้นะ แล้วเปิ้นจะเน้นว่า กำว่ายังความไม่ประมาท ก็หื้ออันถึงพร้อมเถิดนั้น เปิ้นว่าพระองค์ทรงมุ่งว่าหมายถึงหื้อก๋านดำเนินชีวิตโดยมีสติ มีโดยปัญญา ฮู้เต้าตันความบ่หมั้นบ่เตงแน่นอนของจีวิตสังขารคนเฮาเนี่ย แล้วก็เล็งจวนขนขวายกั๋น ระบายประโยชน์ตน ประโยชน์ท่าน สู่โลกสู่สังคม หื้อได้มากตี้สุดนะ อย่าไปมัวเมาผัดวันประกันพรุ่งนะ เปื้อจะบ่มี เพราะว่ามันจะบ่มีใผฮู้ว่า เออ เฮาฮู้ว่าใผ พญามัจจุราชเนี่ย มันจะมาทวงถาม มันจะเจื้อเจิญเฮาไปเมื่อใดเนาะ จึงต้องหมั่นเตรียมนะ แปลว่าหมั่นเกียมพร้อม แล้วก็ซ้อมใจ๋ว่า หมั่นเกียมพร้อมซ้อมใจ๋ไว้ตลอดเวลา เออ เกิดมาเป๋นคนแล้วก็ต้องเกียม ถ้าเฮาบ่เกียมเสียเลย ก็เสียเหลี่ยมว่าตี้ได้เกิดมาเป๋นคนนี่ดอก เกิดมาเป๋นคนต้องสร้างตนหื้อมีดี เกิดมาทั้งทีก็สร้างดีหื้ออันติดตน เพราะดีคืออนุสาวรีย์ของชีวิต จ้วยหื้ออยู่มีคนฮัก จากไปมีคนอาลัย แต่กั๋นเนาะ อย่าลืมว่าขาดอาหารนะ ขาดกิ๋นข้าวนี่ เฮาบ่ได้กิ๋นข้าวนะ จะอยู่ได้บ่เกิน 13 วันนะ ถ้าขาดน้ำจะอยู่ได้บ่เกิน 7 วัน ถ้าขาดอากาศจะอยู่ได้เพียง 2-3 นาที ถ้าขาดเหล้าบุหรี่ โห อันนี้สุมาตย์ อันนี้มี ขาดอาหารเนี่ย 13 วัน ขาดน้ำ 7 วัน แล้วก็ขาดอากาศหายใจ๋เพียง 2 นาที 3 นาทีนะ ศรัทธา แต่ถ้าหากว่าเฮาขาดคุณงามความดี 100 ปี๋ ก็บ่มีความหมาย จบ กำคมเน่อ อย่างตางอัน ยายจันเรือนใส แม่จันเรือนใสส่งเข้าประกวด เข้าท่า เอาละ ต๋อนนี้ไปก็จะเล่าเถิงนิทาน มืดมาแต้มแล้ว ลุงเอ้ย ฝน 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 ตางปู๊นก็ได้ฮับรายงานน่ะ ข่าวรอยเตอร์ รอยเตอร์นะ ตุ๊ระวังเน่อ โดนเปิ้นหลอกเอ้ย เอิ้นไปตางปี้หนานวินด้วยเน่อ คำเวียง ปี้หนานวิน ลาบขุม หน้าวัดสุวรรณวิหาร เอิ้นไปว่าเปิ้นก็ตั๊กมาเนาะ เพราะแล้วนี่ปะกั๋นตี้วัดบ้านใหม่ โอ้ ฟังตุ๊อยู่นะ ปี้หนานก็ฟังตุ๊อยู่เน่อเนี่ย จะเล่านิทานปัดฝุ่นเน่อ ศรัทธาเน่อ นี่นะ พญานกกระจอกเน่อ มีความจะได้ลองฟังผ่อเน่อ เป๋นคติเตือนอกเตือนใจ๋ ก็มีนกกระจอกฝูงนึ่งเน่อ มีประมาณว่า 500 โต๋ อาศัยอยู่ในป่างิ้วบนดอยเขาแห่งนึ่งนะ เมื่อเถิงเวลาหากิ๋น ฝูงนกเหล่านี้ก็จะต่างปากั๋นไปหากิ๋น ปู๊นไปกิ๋นข้าวสาลีของจาวนา เปิ้นว่าดู เปิ้นปลูกข้าวสาลี ปรากฏว่าฝูงนกพญานกจิ้งจอกก็ปากั๋นไป ปากั๋นหลูบหลามต๋ามตวยไป กาบมากุนโฮงกุนโฮงเนี่ยก่ะ ก็มีจาวนาคนนึ่งตี้เปิ้นปลูกไว้นาเป๋นเจ้าของไฮ่ข้าวสาลีนั้นแอบผ่อดู เฝ้าดูสังเกตก๋ารณ์นกกระจอก เฝ้าดูสังเกตก๋ารณ์นกกระจอกฝูงนั้นอยู่ โดยความทึ่งนะ เอ๊ะ ก็บ่กึ๊ดใจ๋ เมื่อกิ๋นข้าวสาลีกิ๋นอิ่มแล้วเนาะ ต่างก็บินปอกไปโดยปากเป่าๆ ตึงหมดนะ ปากเป่าๆ แต่ว่าส่วนพญานกกระจอกนั้นเนี่ย เป๋นหัวหน้านี่ กิ๋นอิ่มแล้วเนี่ย มันจะไปคนเดียวนะ มันจะไปโดยปากเป่า เปิ้นว่า ยังกาบข้าวสาลีไปแถมสามโฮง ว่าดู ปิ๊กไปตี้ในฮังนะ กาบเข้าไปข้าวสาลีไปแถมสามโฮง จาวนาหันก็ เอ๊ะ แปลกอกแปลกใจ๋ จึงพยายามเนาะ พยายามตี้จะดักจับนะ ตกโม่ง แป๋งโบ่งไว้ พญานกกระจอกหื้อได้นะ จะตันจะยับมาถามบ่อยนะ จะสอบสวนบ่ โดยความสังเกตตี้มันจะยืนอยู่ตัดตี้ใดเนาะ จาวนาพยายามผ่อมันจะจุกอยู่ตังใด จับกิ่งไหนจะได้นะ เอานี่เอาบ่เอ้เนาะ มันก็ตกโบ่งไว้หั้นนะ วันนึ่งพญานกจิ้งจอก พญานกกระจอก ก็โดนจับแต๊ว่า จาวนาก็เลยมาสอบถามนะ ถามพญานกว่า เจ้าเป๋นนกหัวหน้า เจ้าเป๋นนกหัวหน้าเอ้ย หัวหน้า หัวหน้า ต้านคงจะตะกะนาแกกะ ขี้กะนาแกกะ เนี่ย นกของตั๋วอื่นเนี่ย เปิ้นเอาไปกิ๋นอิ่มแล้วเปิ้นก็ไปปากเป่าอะ เฒ่าเจ้านี่แต๊ตะกะนาแกเนี่ยเป๋นแน่แต๊เนาะ ต๊องของเจ้าแต๊ใหญ่จ๊ะ เนี่ย กระเพาะเจ้าใหญ่ๆ กะ ต๊องของเจ้าแต๊ใหญ่กว่านกตั๋วอื่นจ๊ะอีกอะ นะ เพราะมันนั้นกิ๋นแล้วมันอิ่มแล้วมันก็เอาไปเอาปากเป่า มันจะกาบไปตวยดู มันจะกาบโฮงเข้าไปตวย กลับไปอันโฮงรังมัน แล้วเจ้าเนี่ยปิ๊กไปน่ะ กาไปมันสามโฮงเนี่ย มันหมายความว่าจาใดเนี่ยนะ หรือว่าต้านแป๋งยุ้งแป๋งสางไว้กา ตี้อันฮังของเจ้าปู้นน่ะ แล้วก็หรือว่าต้านแก่งเฮากา นะ เฮาปลูกหิมต๋าไอ้แก่งเฮากา เฮาฉิบหายกา เอ้ยเนาะ มันถามพญานกจิ้งจอก นกกระจอกนะ พญานกจอกเปิ้นก็ตอบไปอย่างอี้เนอะ ศรัทธานะ โอ้ เฮานี่บ่มีเจตนาตี้จะแก่งอันเจ้าดอกนะ ต้านเจ้านาเฮ้ย ก็ถือว่าเจ้าเนี่ยมีบุญมีคุณ มีพระคุณแก่ข้าพเจ้า มีบุญคุณแก่ข้าพเจ้าเป๋นอย่างนักเลย ข้าพเจ้าบ่มียุ้งฉางไว้แล้ว แล้วก็ข้าพเจ้าก็บ่ได้กาไปสามโฮงนี่นะ เป๋นโฮงข้าวตี้เอาไปใจ๊หนี้เก่า แล้วก็เอาไปหื้อเขายืม แล้วก็เอาไปหื้ออัน เอาฝังดินไว้ ก็เนาะ เปิ้นว่าเป๋นปริศนานะ เป๋นปริศนาธรรมไว้ เจ้านาก็ฟังแล้วก็เกิดความสงสัย ก็ถามต่อไปว่า ต้านเอาโฮงข้าวไปใจ๊หนี้หื้อใผ เอาไปหื้อใผ และเอาไปฝังดินไว้ทำไมนะ จงตอบมาหื้อข้าพเจ้าเดี๋ยวนี้นะ ถ้ามิฉะนั้นแล้วนะ เจ้าจะต้องโดน เป๋นนกกระจอกจุบแป้งกรอบ อันทอดแน่นอนเนี่ยดู เป๋นแน่แต๊อี้นะ พญานกจอกเปิ้นก็บอกว่า ตอบเจ้านาว่า ตั๋วข้านี่นะ กาบเอาโฮงไปเนี่ย โฮงตี้นึ่งนี่ข้าพเจ้าเอาไปใจ๊หนี้เก่า ใจ๊หนี้เก่านั่นก็คือต้องเอาไป เอาโฮงข้าวเนี่ยไปเลี้ยงป้อเลี้ยงแม่อี้หว่านะ เพราะว่าต้านก็แก่แล้ว นกจะฮู้บุญฮู้คุณเนาะ ฮู้คุณป้อคุณแม่นะ ต้านก็แก่แล้ว แล้วก็เป๋นผู้ตี้มีพระคุณอย่างมาก ตี้หื้อกำเนิดเกิดแก่ข้าพเจ้านะ จ๋นเติบใหญ่มา ก็นับว่าข้าพเจ้าเนี่ยเอาไปใจ๊หนี้ต้านเน่อ จึงสมควรตี้เอาไปใจ๊หนี้ อันนี้นะ ส่วนว่าโฮงตี้สอง ข้าวสาลีโฮงตี้สองตี้กาไปนะ ก็คือหมายความว่าเอาไปเลี้ยงนะ เอาไปเลี้ยงลูกน้อยนะ ลูกน้อยตังหลายตี้ยังเป๋นเด็กเล็กอยู่ จึงยังบ่สามารถตี้จะบินเองได้ ก็ต้องอ้าปากตลอดได้แล่ถ่ากิ๋นเอกอะ เมื่อว่าข้าพเจ้าเลี้ยงเขาต๋อนนี้ ต่อไปยามภายภาคหน้าเฮาเฒ่าแก่แลหมอนมาแล้ว เขานั้นน่ะจะเลี้ยงตอบแตนพระคุณของข้าพเจ้า เป๋นก๋านสะสมอย่างนึ่ง เอโล แล้วก็โฮงตี้สาม โฮงตี้สาม พญานกกระจอกก็ตอบว่า โฮงตี้สามนั้นเอาไว้ เอาไปฝังดินก็คือเอาไปทำบุญว่ะ เอาไปทำบุญโดยก๋านหื้อตานกับนก นกตี้เปิ้นเฒ่าแก่ชรานะ ตี้ว่าโดนยิงหาดว่าปีกหักขาห่านว่า มันตึงมีโดยเนาะ ศรัทธา ส่วนเตื้อผ่อนกกาแก่ โอ้โห ตี๋นห้อยต่องต้อยต่องต้อย ตี้โดนปืนมาน่ะ แล้วมันก็มาเซาะกิ๋นอยู่นะ แต่ตี๋นห้อยต่องต้อยต่องต้อย แล้วบินได้อยู่นะ แล้วก็นกเฒ่าแก่ชราเน่อต้านเอ๋ย เป๋นนกผีก๋านก็ดี หรือว่านกตี้เปิ้นเจ็บป่วยเมยไข้ หรือว่าเปิ้นเฒ่าแก่แลหมอน เปิ้นบินไปไหนมาไหนบ่ได้แล้ว ก็ตับกับเฮาก็เอาไปหื้อเลี้ยงเปิ้นนะ เป๋นโฮงตานเอาไปเลี้ยงเปิ้น ป้อนเปิ้น ก็เต้ากับเฮาเอาไปฝังไว้เนี่ย เพราะว่าบัณฑิตตังหลายเปิ้นกล่าวว่า ก๋านตี้ทำบุญเป๋นก๋านฝังขุมทรัพย์ไว้ นี่ศรัทธา เนี่ย เปิ้นว่าเอาฝังดินไว้ หรือว่าเอาไปฝากธนาคารโลกหน้าเน่อโลงเน่อ แล้วก็เจ้านาเมื่อได้ฟังกำเฉลยของพญานกกระจอกแล้วก็เกิดความเหลื่อมใสว่ะนะ โอ้ อันนกตั๋วนี้เปิ้นมีปัญญา ดู เป๋นนกฉลาด เป๋นนกปัญญา เป๋นนกตี้กตัญญูต่อบิดรมารดา จึงได้เป๋นหัวหน้าควบคุมดูแลพญานกทั้งหมดนะ และเป๋นนกตี้กตัญญูต่อป้อแม่โตย เป๋นนกตี้ดีนะ เป๋นนกตี้มีความเมตต๋าต่อลูกน้อย แล้วก็เป๋นนกตี้ใจ๋บุญสุนตาน หื้อความสำคัญกับนกผู้เฒ่าผู้แก่อี้กั๋นเนาะ เป๋นนกตี้มีปัญญารอบคอบ มองก๋านไก๋อี้โล พญานกก็ได้อธิบายต่อไปว่า ข้าพเจ้านี่นะ ข้าวสาลีตี้อันท่าน ตี้ข้าพเจ้าได้เอามานั้นเนี่ย ก็เปรียบเหมือนเอาอัน เปิ้นว่าเปรียบเอา เหมือนเอาอัน เอาไปทิ้งลงเหว ตี้บ่ฮู้จักเต็มสักเตื้อ แต่กะเนาะ เอามาทิ้งลงเหวนี่นะ เหมือนเฮากิ๋นเนี่ย มันตึงบ่เต็มสักเตื้อ ดูเฮากิ๋นคาบนี่นะ บ่โตตีบ เอามือต่อยต๊อง บุบ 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 โอ้โห คาบหนาเนี่ย มันกิ๋นนะเนาะ เอ็มเลยนะ มันขายข้าวเจ้ย ขายข้าวเจ้ยเนาะ เฮ้อ ตึงคาบมันก็ต๊องฮ้อง โอ้ ว้าว ว้าว ใผอยากกิ๋นข้าวนำแล้วเนี่ย ดู มันเป๋นแต่ควายนำเลยนะ เอาดูถ้าโตดควายน่ะ อย่าหื้อตุ๊ ก็นิทานว่า เออ พระเจ้าเปิ้นบอกว่า 3 คาบ 3 วันหื้อกิ๋นคาบ 3 วันหื้อกิ๋นคาบ อี้ฮะ แต่ควายมันก็อัน มันก็ว่า ไปบอกหื้อคนเนี่ย 3 วันหื้อกิ๋นคาบ กิ๋นข้าวนะ อันเฮาไปเดือดร้อนหยัง บ่ต้อง 3 วันกิ๋นคาบเลยนะ นกมาบินพื้นนี่กะ นกขุมอะเนาะ ควายสะดุ้งก็วันกิ๋นสามคาบ วันนึ่งกิ๋นสามคาบ วันนึ่งกิ๋นสามคาบนะ เออ พระเจ้าก็เลยตบปากลูก เขี้ยวหล่อนมาเขี้ยวตางบุญ จะมีลูกควายนะ บอกลอ ใผเกยเลี้ยงควายบ่ เออ เขี้ยวตางบุญควายมีนะ มีเขี้ยวตางลุ่มนะ ปื้นปากปื้นผือ เออ อันนี้เป๋นนิทานเก่า เออ เถิงไหนอะ เอาไปลงขว้างเหวหมดนะ จ่อหว่อฮูวายนี่แล้ว ศรัทธา อันกิ๋นนี่นะ ตะหื้อมาตึงตึกเต้า กิ๋นคาบนี้ก็ยังคาบหน้า เนี่ยเนาะ เออ คาบนี้อิ่มอยู่นะ คาบหน้ารออยู่หำแล้ว จะไปเอาหยังมากิ๋นนะ เตื้อก็เป๋นดู เป๋นนี่ดูอันแม่บ้านเนาะ เอาคนเฮือนกิ๋นเหมือนกั๋น น้ำซ้ำหาย แต่ทิ้งลงเหว ก็บ่ฮู้จักเต็ม เพราะว่าข้าพเจ้าต้องหามาทุกวันทุกวัน กิ๋นก็ตึงวันตึงวัน ตำมะเขือก็ตึงวัน โอ้ ตำมะเขือได้มี วันพูกก็ต้องหามาเติมแถม มากิ๋นเต้าใด มันตึงบ่ตึกบ่เต้า กิ๋นติ๊กติ๊ก เออ เมียกิ๋นก็แผบต๋ายิบยิบ ได้ลงได้ เออ กิ๋นบ่ฮู้จักเต็ม แล้วก็บ่ฮู้จักก๊านตวย กิ๋นติ๊กติ๊ก กิ๋นเมื่อจิตยัง กิ๋นเมื่อดังสาบ กิ๋นเมื่อลาบขุมขุม เออ ก็อยากกิ๋นลาบขุมก็ปู้นเนาะ ปี้หนานวินลาบขุม หน้าวัดสุวรรณวิหาร บ่ฮู้จักเต็ม แล้วก็บ่ฮู้จักบัด แล้วก็บ่ จะบ่กิ๋นก็บ่ได้ ก็บ่กิ๋นก็หิว ก็เป๋นตุ๊กข์แท้เหมาะ อันนี้พญานกเปิ้นบอกนะ จาวนาได้ฟังจึงกล่าวกับพญานกว่า เออ เจ้าผู้มีปัญญาเฮ้ย ทีแรกข้าพเจ้าก็กึ๊ดว่าเจ้าเนี่ยเป๋นนกตี้มีความโลภมาก เพราะว่านกอื่นๆ เนี่ยเปิ้นกิ๋นเรียบร้อยแล้วเปิ้นก็ไปโดยปากเปล่า มีก้าเจ้าเนี่ยตี้จะเอาอันอาหาร เอาข้าวสาลีไปแถมสามโฮง ส่วนว่าท่านเนี่ยบินไปเนี่ยพร้อมกับโฮงข้าวสาลีไปแถมสามโฮง โอ้ เปิ้นว่าเอาไปเลี้ยงป้อเลี้ยงแม่ ป้อแม่ของต้านแล้ว แล้วก็จึงฮู้ว่าต้านเนี่ยบ่ดีกาไป เพราะว่ามีความโลภ ข้าเข้าใจ๋ว่าต้านมีความโลภกาไป เอ๊ะกะ เอ๊ะกะ คือว่า เออ เดี๋ยวข้าเข้าใจ๋แล้ว แต่เจ้าเอากาไปก็เลี้ยงป้อเลี้ยงแม่ เป๋นปริศนาธรรมเนาะ เป๋นเลี้ยงลูกน้อย เลี้ยงทำบุญหื้อกับปู่ย่าตายายนกเนาะ ตี้เปิ้นบินไปไหนบ่ได้ เออ ข้าเลื่อมใสต้านเน่ออี้นะ แล้วก็จาวนาก็มีจิตเลื่อมใสในคุณธรรมของพญานกนะ มากนักเนาะ จึงแก้นะ จึงแก้เจือกตี้มัดเท้านะ ตี้อันถูกแฮ้วกะ ถูกบ่วงเนาะ แล้วก็ป่อยหื้อนกเป๋นอิสระเน่อ แล้วก็มอบนาข้าวสาลีหื้อกับพญานก ฮับนาข้าวสาลีไว้เพียงส่วนนึ่งเต้าอั้นเน่อ ไอ้นะ หมู่นั้นเอามอบหื้อนกหมดไอ้นะ ซึ่งก็กะคะเนว่าแล้วว่าเพียงพอแก่บริวารจาวนา ได้คติจากข้อปฏิบัติของพญานก จึงตั้งใจ๋ทำบุญว่ะ อันจาวนานั่นนะ ได้ ได้คติจากพญานุ ก็ได้ตั้งใจ๋ทำบุญฮักษาศีลกิ๋นตานไปตั้งแต่นั้นมาจ๋นตลอดตราบต่อเฒ่าเสี้ยงจีวิตไป แน่ ความประพฤติของนกพญานกกระจอกนี่ นกผู้มีปัญญาตั๋วนี้จริงๆ เนี่ย เปิ้นว่า หมายความว่าความประพฤติของเปิ้นนี่ดี แล้วก็บ่ได้กระจอกเหมือนจื้อเนาะ นะ เหมือนจื้อของมัน แล้วก็เป๋นตั๋วอย่างของนกตี้ดีๆ ว่าทุกคนเฮานี่เกิดมาต้องควรฮู้ ควรบริหาร บริหารก๋านเงินดีๆ นะ บริหารทรัพย์ดีๆ นะ อย่างนกเปิ้นยังบริหารอะเนาะ บริหารทรัพย์สินของเฮาดีๆ อย่างใดจะเกิดประโยชน์สูงสุด อย่างใดจะบ่เกิดน้อยนะ ตั้งตนเองแล้วก็ครอบครัว แล้วก็ต่อสังคมนะ ก็บริหารดีๆ แล้วก็นับเป๋นก๋านใจ๊ทรัพยากร หรือว่าใจ๊ทรัพย์ของเฮาเนี่ย อย่างชาญฉลาดนี่เนาะ และตี้ยิ่งไปกว่านั้นก็คือความสุขความเจริญ สุขกาย สุขตางกาย สุขตางใจ๋ สุขตางปัจจุบันและอนาคตะ อนาคตปู้นนะ แล้วก็ศรัทธาญาติโยม เมื่อเฮาฮู้ เมื่อเฮาทุกคนนะ เมื่อฮู้จักเก็บ ฮู้จักหาทรัพย์แล้ว ก็ควรจะฮู้จักหาความสุขจากก๋านใจ๊ทรัพย์อย่างถูกต้องตวย เพราะว่าก๋านแสวงหา หรือครอบครองทรัพย์สินตี้มี บ่อาจจะสร้างความสุขใจ๋ บ่อาจทำหื้อเกิดบุญกุศลได้ เทียบเท่ากับก๋านใจ๊ทรัพย์นั้นหื้อเกิดคุณค่าอย่างแต๊จริงต่อจีวิตและก็ผู้อื่นเนี่ย เปิ้นว่าในนิทานเรื่องดีเรื่องนี้นะ อาจจะทำหื้อเฮาปะใส่ก๋านแสวงหา ก๋านแก้ปัญหาตางก๋านเงิน ตี้บางครั้งเฮาอาจจะบ่กึ๊ดบ่เถิง หรือว่ามัวเมายุ่ง ยุ่งจ๋นละเลยไป มีนักปราชญ์ กูรู กูรูเนี่ยผู้ฮู้นะ ตางก๋านเงินเกยกล่าวไว้ว่า ถ้าใผมีปัญหาเรื่องก๋านเงินนะ ระวัง ระวังไว้หื้อดีนะ ระวังหยัง ก็ระวังเรื่องอื่นๆ ตี้เลวร้ายมันจะต๋ามมาทีหลัง เป๋นละลอกละลอก เนาะ เอี้ย ศรัทธาญาติโยมเนาะ อันนี้ก็จบลงไปเนาะ ถ้าว่าก๋านเงินบ่ดีแล้วไส้ ศรัทธาญาติโยมนะ สิ่งตี้ต๋ามมาคือหยัง ครอบครัวอยู่บ่เป๋นสุข แต่ผิดพ้องหมองใจ๋กั๋นเน่อ ขาดความสะพัดข้องนะ อย่างน้อยก็ ก๋านเฮาเป๋นหนี้เป๋นข้าเปิ้นก็ดี ถ้าเกิดเป๋นหนี้เป๋นข้าเปิ้นซ้ำฮ้ายเน่อ ศรัทธาเน่อ กั๋นมีแล้วก็เฮามีหนี้ มีหยังกิ๋นไปยังอยู่ได้อยู่นะ นอนต๋าหลับอยู่ แต่ว่าเฮามีแล้วก็ยังเป๋นหนี้เปิ้นเนี่ย เดือนหน้านี่ก็ได้ส่งเปิ้นให้ เอ้า นะ แก่มันก็ละยิ่งบัดเดี๋ยวนี้บ่ทนน้ำท่วมน้ำนองได้ ซอบบี้หามื้อ หาเงินมันก็หายากกว่าเนี่ย ก็ฝากนิทานเรื่องพญานกกระจอกไว้เน่อ บริหารทรัพย์ดีๆ เน่อ ศรัทธาเน่อ บริหารก๋านเงินตี้ผ่อดีๆ อันใดควรใจ๊ควรจ่ายนะ บ่ควรตี้จ่าย เดี๋ยวตี้จ่ายก็ เฮาก็บ่จ่ายเอ๊ะกะเนาะ เอาละ จบลงไป ต่อไปศรัทธาญาติโยม ตุ๊ลุงจะได้ประกาศในสักกำก่อนเน่อ ศรัทธาเน่อ นะ คือข่าวสารงานบุญสักน้อยก่อน สำหรับอันในวันพูกนี้ก็ศรัทธาญาติโยมตังหลาย เวลาก็สักประมาณ 6 โมง 6 โมงป๋ายนะศรัทธา 18 นาฬิกานี่ก็ตังฟังตังสถานีปี้เน่อ ตังอันห้วยตองสักนี่เปิ้นจะมีก๋านถ่ายทอดเสียง เปิ้นจะมีกิจกรรมถ่ายทอดเสียงเกี่ยวกับอันนี้กะ เปิ้นจะสวดมนต์ทำวัตรกั๋น สวดมนต์ทำวัตร แล้วก็จะมีก๋านฟังน้ำฟังธรรมนะ ดังตี้ว่ารายก๋านดังต่อไปนี้ก็คือ กำหนดก๋านงานบุญ งานทำบุญทักษิณานุปทาน อุทิศบุญกุศลแด่พระเดชพระคุณหลวงปู่ทอง สิริมังคโล หลวงปู่ทองเฮาเนาะ ในคืนวันตี้ 11 ตุลาคม เวลาตั้งแต่ 18.00 น. 6 โมงเป๋นต้นไปก็จะมีก๋านทำบุญ ทำวัตรเย็น สวดมนต์ แล้วก็จะแจ้งเนื้องานของวันตี้ 12 แล้วก็วันตี้ เวลา 19.00 น. คือ 1 ทุ่ม ทำบุญทักษิณานุปทานเริ่มพูกนะ ตอดผ้าบังสุกุล อุทิศส่วนบุญกุศลถวายแด่หลวงปู่ทอง แล้วก็ถวายหื้อกับป้อแม่ปี้น้องญาติมิตรตี้ล่วงลับไปทุกๆ ท่าน เวลา 19.30 น. ก็จะได้สดับรับฟังพระธรรมเทศนา เรื่องมณฑาทิพย์นะ แล้วก็ทำบุญตี้ทำโดยเจตนาอันเป๋นกุศล แสดงธรรมโดยท่านพระครูสุเมธธรรมเสวี วัดม่อนฤๅษี แล้วก็เวลา 20.30 น. นะ ก็จะมีก๋านสวดธรรมจักรกัปปวัตนสูตร เสร็จจากนั้นแล้วก็สวดอิติปิโส 108 จบนะ แล้วก็ 21.30 น. แผ่เมตต๋าอธิษฐานบุญเป๋นเสร็จพิธี อันนี้รายก๋านพูกตั้งแต่ 6 โมงไปเน่อลุงเน่อ เปิดฟังนะ ศรัทธาญาติโยม คลื่นสีขาวเฮา ในวันพูกนี้เน่อ ตั้งแต่ 6 โมงเป๋นต้นไป แล้วก็ต่อเนื่องกั๋นวันตี้ 12 ก็บ่ลืมเน่อ ตี้วัดเหล่ามณฑา 12 ตุลานี่เปิ้นก็จะมีปฐมกฐิน กฐินก๋องแรก ตี้ได้ต่อตี้วัดเหล่ามณฑา ตี้พักสงฆ์เหล่ามณฑา แล้วก็จะมีวางศิลาฤกษ์ตวยเน่อ ศรัทธามาตอกไม้มงคลกั๋นเนาะ ศรัทธาเนาะ ใผจะมาเปิดโฮงตานกา ใผจะมาร่วมทำบุญต๋ามอัธยาศัยก็เจิญเน่อ ปี้น้องตางเมืองฝางก็จะมาหลายตี้หลายตางนะ มาร่วมทำบุญกิ๋นตานกั๋น เปิ้นจะแป๋งวัดแป๋งวาใหม่เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูกัลยาณปราโมทย์นะ ท่านพระครูอภิวัฒนวิกรม แล้วก็ต้านพระมหาสมชาติ ชาตปัญโญ ต้านพระอาจารย์วันใหม่เจ้าสำนักนะ ตังป้อหลวงทรงอินตาเปี้ยเขานะ คณะกรรมการป้อจารย์ลำวัด ก็เลยเจริญปอนเรียนเจิญเน่อ ศรัทธาไปร่วมกั๋นปะกั๋น โอ้ เปิ้นจะมากั๋นหลายนะ เปิ้นจะมากั๋นนักกั๋นหลายอยู่ เสร็จจากนั้นแล้วศรัทธาญาติโยมต๋อนบ่ายเนาะ ก็ศรัทธาเจ้าภาพเดียวกั๋นก็จะได้อพยพไปปู๊น วัดทุ่งเศรษฐีวันตี้ 13 เน่อ ก็งานบุญกฐิน งานบุญตอดกฐินพร้อมกับถวายตานศาลาก๋านเปรียญหลังใหญ่ โอ้ อาจ๋ารย์เปิ้นส่งมาหื้อตุ๊ลุงผ่องามโธ่ เปิ้นเอาดาวติดหน้าแหนบไว้ โอ้โธ่ งาม ตังปูกระเบื้องก็งาม ลวดลายไม้ปาเก้เนาะ ก็กว้างขวาง ไฟก็แจ้งลึ่ง โอ้โธ่ วันนั้นตุ๊ปี้อ้อยลองเปิดหื้อผ่อนะ โธ่ แจ้งลึ่ง ตุ๊ปี้ศักดิ์ก็ไปปิดเถอะ ว่ามันจะเปลืองไฟนะ เจ้าสำนักปู๊นน่ะเนาะ วัดทุ่งเศรษฐีนี่ก็จะมีก๋านตอดกฐินวันตี้ 13 นะ ทุ่งเศรษฐีสันตอนี่นะ แล้วก็เปิ้นจะมีก๋านตอดกฐินแล้วเปิ้นจะตานศาลา ค่ำวันตี้ 13 นั้นเปิ้นจะมีกิจกรรมเน่อ อาจจะมีก๋านเจริญพระพุทธมนต์ พุทธาภิเษก เสพซ้อมย่อมยศ องค์พระพุทธรูปเจ้าปิมปา องค์น้อยองค์ใหญ่ องค์ใหม่องค์เก่านะ หมดอะนะ สมโภชกั๋น เตสน์น้ำเตสน์ธรรมมรดกธรรม เตสน์ธรรมปฐมสมโภช เตสน์ธรรมจักกัปปวัตนสูตร เตสน์ธรรม หยังเนี่ยกะนะ แล้วก็มีสวดเบิกโตย โก๋นข้าวติ๊บ มีหมดอะ เหมือนกับเปิ้นฉลองแต๊นะ ศรัทธาก็ฉลองแต๊เนี่ยกะตุ๊ แล้วก็ต๋อนเมื่อเจ๊ามาก็เบิกเนตรนะ วันตี้ 14 ไขต๋าพระเจ้า แล้วจะมีโหวัดเน่อ ศรัทธา เปิ้นจะแห่โคตรตานกั๋นเข้าวันค่ำเน่อ ศรัทธา โธ่ ฉาตึง บง ปด ปด ปงงา หมดกาไต หมดถุง วันตี้ 13 นะลุงเน่อ ปะกั๋นตี้วัดทุ่งเศรษฐี เวียงป่าเป้า งานนี้ก็ใผไปบ่ได้ก็บ่เป๋นหยังเน่อ ฝากฮอมกั๋นไปตวยก็ได้ แล้วเปิ้นถ่ายทอดเสียง ตึงภาพตึงเสียงตวย โดยทีมงานของวัดฝายหินเน่อ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ นำทีมโดยตุ๊ปี้หนุ่ม สามเณรตะวัน และก็สามเณรนัทเขานี่นะ เปิ้นจะมาถ่ายทอดตั้งแต่พูกไปแล้วนะ ตี้วัดเหล่ามณฑานะ แล้วก็ติดซอยห้อยต๋ามกั๋นไปเถิงปู๊น เพราะว่าเจ้าภาพเดียวกั๋นเนาะ อันนี้ก็เป๋นข่าวสารงานบุญเน่อ ศรัทธาญาติโยมตังหลาย แจ้งเอิ้นหื้อศรัทธาญาติโยมได้ฮับฟังกั๋นนะ ข่าวสารงานบุญตังหลาย ตุ๊ลุงก็จะไปอ่านปู๊นน่ะ วันผัดศุกร์เสาร์ต๋อนเจ๊าเนาะ ศรัทธาเนาะ อันนี้อ่านข้อตี้ว่ามันใก้ตี๋มาแล้ว เอ็มได้แล้วนะ แล้วผู้ก็ขอนะ ขออันศรัทธาญาติโยมขอฝนจะไปตกนะ มาตักบาตร ตักบาตรเทโวตวยกั๋นเนาะ ตี้เชิงดอย เชิงบันไดนาค วัดพระธาตุดอยน้อยกั๋นต่อไปเนาะ แต่เจ๊านี้ก็หลวงต๋ากฤษนะ หลวงพ่อกฤษปางโม่ อุทยานนะ แล้วก็แม่สมภัทร แม่ย้อยสันทรายนะ โทรมา แล้วก็แม่บัวนำ บ้านล้านตองสันก๋ำแปง แม่บัวคำ อินตยศ บ้านดอยหล่อ แม่จั๋น แม่จั๋นอยู่ตาลุกบ้านสันนะ ตำบลหนองหล่อง อำเภอเวียงหนองหล่องอยู่เหมือนกั๋นฮะ แล้วก็ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ แล้วปี้น้องป่าเป้า โบกแหย่งสันก๋ำแปง แล้วก็ป้ออุ๊ยนานเจยเนาะ อนุสรณ์สถานสี่ครูบา เจ้าได้แปดสาย ต๋อนนี้ไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศ จะเปิดสายรอบสองเนาะ ศรัทธาญาติโยม เปิดสายรอบสอง ตะคืนแล้วนี่ก็เป๋นตี้ตะเมาเอาใจ๋ศรัทธาญาติโยม ต้านสาธุเจ้านี่ ต้านตังจังหวัดเจียงฮายเปิ้นมาจ้อย โอ้ เรื่องผีเผตโมนเหรอ จ้อยเรื่องเผตนะ เผตมีหลาย หลายขนาดอะ หลายภพหลายชาตินะ เผตดิบก็มีวะ เผตสุกก็มีอะ ดูศรัทธา ฟังเปิ้นเล่านะ เปิ้นจ้อยหำ เปิ้นจ้อยตวยอู้ตวย โอ้ เพราะเข้าท่าเนาะ อ้าว เจริญปอน นมัสการเจ้า เออ แม่จันโสมา ไปวัดมาบัดเดียวนี่ เออ ดีกว่า เลิกวัดมาบัดเดียวนี่ เออ โอ้ จะได้ มันได้ไปตวยเปิ้นเนาะ เฮ็ดเป๋นหยัง เรามณฑานะ เออ ฝาก ตุ๊ปี ฝากซองไปเนี่ย อ่ะ โอ้ ดี อัน ฝากซองไปเนาะ ตวยต้านอาจ๋ารย์นั้น เจ้าคณะอำเภอฝาง อ๋อ หลวงพ่อ ต้านพระครูอะ เจ้า ดีก่ะ ดีก่ะ เปิ้นจะเป๋นคนประจำ เจ้า ก็ถ้าพอ หลายคนอยู่ ถ้าพอ ฝากไปหลายคนอยู่ ตังเฟซนะ อ๋อ ดีเออ แม่ศรีนวล ศรีจมเขาก็ฝากมาอยู่ก้าเนาะ เจ้า ฝากไปก่ะ ฝากไปกู้คนเราตำนั้นนะ เออ สายเดียวกั๋น เป๋นสายบุญฝากไปหื้อเปิ้นตวย ดีแล้ว ดีแล้ว เข้าไปฟัง ได้ ถ้าพอได้ฟังเอาในคืนเนาะ ตุ๊ปีเลินเปิ้นจะก็สัญญาณ เจ้า เจ้า ยินดี เป็นกำลังใจเนอะ ยินดี ตุ๊ลุง ยินดีแม่จันสมหนักๆ โธ่ อันนี้นี่ ตั๋วแทนปี้น้องแม่อายแต๊ๆ อันนี้นะ เปิ้นเป๋น อสม ตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ทิมมา เจ้า แม่ทิมป่าแดดเนาะ ฟังแต่เจ๊าละ น้ำแห้งพอละก้าแม่ น้ำนอง น้ำแห้งแล้ว เออ ใค่มันยอบจัง เจ้า ป่าแดด ป่าแดด ขอบคุณแม่เน่อ เจ้า ป่าแดดในเมือง ไหว้สาเจ้า เอา สาธุ สาธุ 0899556506 ใผตี้โทรบ่เต้น แต๊น่ะ โทรมาต๋อนป๋ายเนี่ย มันสายมันห่างนะ มันปอกึ่นเหมือนสาย ยามรอบแรก รอบสองนี่ก็จะห่างผ่องเนาะ โทรมาเต๊อะ เวลาตุ๊ลุงเหลือหลายอยู่ กันถ้ามันแผวลงไป ตุ๊ลุงก็ออกก่อนเวลาก็แล้วหั้นเนาะ มืดมาเต็มแล้วนะลุงเน่อ ขอมันตกเสียงคืนนี้เน่อ ผู้ก็เจิญนะ มาเน่อ ผู้เนี่ยฟังอาก๋านนะลุงเน่อ ถ้าว่ามันฟ้าฮ้องกา กันมาได้ก็มา กันมาบ่ได้ก็จ้วยบ่ได้ เออ ขอกันมัน กันฟ้าฮ้องเจ๊าแต๊มันก็ต้มหลายกะดู เจ๊านี่มาหยอดต๋อนตี้เปิ้นก่ำลังจะเลิกวัด อย่างตี้ตุ๊ลุงเขานี่ หลวงพ่อเปิ้นจะเอามื่นเนาะ ปุจจานไปก็สุมาเฮ แล้วก็กล่าวกำถวายเฮ หลวงพ่อก็สัมโมทนียกถาเฮ ก็ปันปอนเฮได้นะ ตั้งแต่ก็ 7 โมงปลายสักหน้อยก็แล้วละ เปิ้นว่า เปิ้นจะไปก๋านกั๋นอยู่เอ๊ะกะ แต่เปิ้นจะไปฮับจ้างก็ยังไปงานไปก๋านเต็นท์อยู่นะ แต่ปี้น้องไตนี่เปิ้นมากิ๋นข้าวงายแล้วกั๋นเนาะ เปิ้นมาตานมากั๋นเป๋นหมู่เป๋นจุ่มเลยเนาะ ตานตี้หลวงพ่อปะ เอาสายต่อไปน้องบิวก้าเนี่ย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เอื้องไพรเนาะ เจ้า เออ ดี ฝนตก ฝนตกสองแห่ใหญ่แล้วเจ้าตุ๊ลุง เออ นั่นกะ อันนั้นปูนมืดมานะ ตังบ้านหุงเนี่ยนะ ตังดอยปูนตกกะเจ้า เจ้านี่ตกหน่อยนึ่ง แล้วก็เจ้าก็ตกมาหน่อยนึ่งนะ ตก อันนี้มันตกเมื่อวานเนี่ยเจ้า อ๋อ อันตุ๊ลุง อันนกกระจอกนี่มันใจ้กระจอกเนาะ มันขยันนะ เออ เออ แต่ก็มันฉลาดนะ อัน มันฉลาดแล้วมันขยัน มันเป๋งแฮงมันแน่ แม่นนั่งห่อมันเนี่ย มันไปจิกเอาอันใบอันไหนอะก็ โอ้ แต่ ใบจะไคร้เนี่ย มากำใบกำใบ มันเอามาเป๋งแฮงมันน่ะ โธ่ มันใจ้กำปีนได้เนาะ ความปีนได้แต่ ใจ้ความเพียรของมันเนาะ เมื่อก่อนเนี่ย เจ้า บ้านป้อหลวงสุขอะแม่ มันแป๋งฮังมา เจ้า ตี้เก๊าไม้มันเป้านะ มันย่อยซอยกั๋นมาเนี่ย บ่โตฮังมันเนี่ย บ่โตสถาปนิกแต๊ๆ เออ แม่นแล้วเจ้า มันขยันแต๊ มันมากำใบกำใบ มันก็เป๋นแฮงได้เนาะ โอ้ย ใจ้ความปีนแต๊ๆ มันหลุงฮังเนี่ย เจ้า ฮังไผฮังมัน เจ้า ไหว้สาเจ้า ขอบคุณ ตุ๊ลุงฟังอยู่เจ้า เออ เจ้า สาธุ เจ้า แม่เอื้องไพรชัยยอง บ้านดุงฤๅษีเนาะ นะ ของท่านปลัดนะ ชัยนรินทร์ ตุ๊ปี้อ๊อฟ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่จันมาแล้ว เจ้าของคติธรรม เปิ้นติดดาวงามใช่ปะ เออ น่ะ ติดดาวงามแต๊ก่ะ โอ้ โอ้ อาจ๋ารย์เปิ้น โอ้ เออ ติดเล่นไฟเล่นนั่น ตะวันยังดีเนอะ มัดมินมัดมีเนอะ เออ โอ้ งามแต๊ๆ อันสมัยเก่ามีไฟติดไหนรุ่นอะ เออ เออ แต่มันก็มันต๋ามยุคต๋ามสมัยเนาะ เออ เขาใส่นี่เด่นมาจากไหนอะ เออ แบบ งาม อันสาวได้แต่งหน้าแต่งต๋าเนี่ยนะ เออ อากาศมันปะโต้แต่งคิ้วแต่งหน้าแต่งต๋า ใส่แชโดว์ให้หน่อย ใส่สีปาก ใส่เครื่องสีอ้างอะเนาะ งามมามันจัดหนักอะ สาระ สาระก็งาม ตี้ว่าเหล่ามณฑาเนี่ยใหญ่เหลือหนานอยู่นะ ยัง อ๋อ กว้างเหลือหนานอยู่ เออ เพราะว่าเปิ้นนั้น สาระนี่มัน เพราะว่ามันเนื้อตี้ของประชากรเปิ้นเนาะ เออ ตี้นี่เปิ้น เออ คนหลายว่ะ ศรัทธาเปิ้นกว้าง ตี้อันเหล่ามณฑานะ แต่ตังเฮานี่หันไหนใหญ่เต้าอันทุ่งเศรษฐีแล้วเนาะ เออ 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 แม่นน่ะ แม่นน่ะ โต้หันก็ทุ่งเศรษฐีนี่ใหญ่แต๊ก่ะ เออ ใหญ่แต๊ เอาอู้กันจะนั่งอุ้มอ้ำอุ้มอ้ำอยู่บน เออ เสียงก้องนะ เสียงสะท้อนเลยอะ เออ โอ้ นี่เสียงก้องแล้ว ไฟเปิ้นก็งาม เออ ตี้เปิ้นกว้าง ดูต่างแปลง โอ้ ดูต่างแต่ติดกับตุงกับนานี่ เปิ้นเศรษฐี เออ ทุ่งเศรษฐีแต๊ก่ะ คืนนอนฟังเสียงกบเสียงเขียด เออ มณฑาทิพย์นี่ก็อันมันกว้างหรือกว้างหรือมันก็ใหญ่เลยเนี่ย โอ้ มาต๋ามหน้าบุญตี้ดินก็ได้นะแม่นะ เออ ปุ้นมันแปดไฮ่ป๋ายเนาะ เออ โอ้ เศรษฐี ไปนอนกับท่านมหาตี้กุฏิตี้อันฮิมแม่น้ำอะกะ อันฮิมก๋างหน้าน่ะ โอ้ อบ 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 โตนี้ได้ใหญ่นักเก โตนี้ได้ใหญ่นักเกเนี่ย ท่านมหาเนี่ย อบ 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 ไปนอนในเขาตี้วางศิลาฤกษ์นั่นกะ เออ นอนสองคืน พยายามฮ้อนนี่อยู่หั้นนี่มันตึงได้ใจ๊พัดลม โอ้ ยินดี ยินดี ลมดี เหลือวันหนึ่ง เออ ลมเข้าป่องเข้าบานมา โอ้ แฮงเหลือพัดลมแล้วเนี่ย ห้องน้ำก็เปิ้นก็แป๋งนะบุญน่ะเหรอ ห้องน้ำใหม่นะ เออ เออ เปิ้นก้าโครงก๋านไว้แถมหน่อยนี่มันจะเป๋นตี้กว้าง นี่ก็เปิ้นก็แป๋งห้องน้ำด้วย ห้องน้ำห้องส้วม ห้องน้ำห้องส้วม ต่างแป๋ง กว้างลึกกว้างลึก ปูต่างแต๊ๆ จังหวัด ทุกวัดมาฝนตกขนาดเลยเจ้า เออ ตอนนั้นก็ฝนอ่อยขนาด ฝนตกขนาดน่ะ เออ อย่ามาเถิงบ้านดี ไปโต้หำหนตังเลย ตอนนี้ก็ครึ้มอยู่นะแม่ ตอนนี้ครึ้มอยู่ ไทยมีอยู่อะ นั่นเนาะ ขอจะไปตกตี้อันมณฑาทิพย์อันนะ เออ นั่นแหละนะ กูมันเจ็บ เออ น่ะ มันก็มัน เนาะ มันติดแคบกายอะ ชัดเจนดีเนาะตุ๊ลุง โอ้ ขอบคุณแม่จันนักๆ เด้อ เจ้า เจ้า สาธุ แม่จันเรือนใส โอ้ เข้ามาใหม่เด้อ เข้ามาใหม่ เจริญปอน เจ้าตุ๊ลุง เออ แม่คำปันนะ เจ้า โอ้ แม่คำปันก็มึนนะแกเนอะ เหล่าสันปิ้งนี่นะ เจ้า จันได้ฟังนกกระจอกอยู่ ไปฟังธรรมมาอย่าตุ๊ลุง โอ้ แต่กะเนาะ วันนี้วันศีลเปิ้นไปฟังธรรมมา อัน ก็คนฟังธรรมก็หลายอยู่เนาะ เจ้า มี 10 ปาย เออ เอาพอดีอ่ะ พอดีอ่ะ ดีมากเนาะ อันนี้ก็เตียนสองผูก อันนี้กะ เตียนสองผูก เหลือน้ำสองผูกอยู่อ่ะ เจ้า ทีหน้าก็มันจบไป ก็ขอบคุณแม่คำปานนักๆ เน่อ เจ้า โอ้ ฟัง นมัสก๋านเจ้าตุ๊ลุง ฟังธรรมสองต๋อนนะ เจ้าก็ฟังมา ปิ๊กมาก็มาฟังธรรมแหม เจ้าตุ๊ลุงเตสน์ธรรม สุมพมิตร ใค่เตสน์โวยไปหน่อยก็เนาะ แม่น นั้นเปิ้นมาฟังอยู่เนาะ มาฟังอยู่นะ แม่จันสมเนาะ ปี้น้องตางเมืองฝาง โทรกั๋นเข้ามา เจริญปอน เจริญปอน ตุ๊ลุง เจริญปอน แม่ เจ้า แม่หยัง ฟังอยู่เด้อ เออ แม่ดวงดีก๊ะ เจ้า น้ำลัดเนาะ เจ้า ยินดีเน่อ มาแอ่วอันนี้ เออ เดี๋ยว เดี๋ยว บุญฮักษา เดี๋ยวข้าว เออ ดีก็เอาตาตวยกิ๋นตวยกั๋นเน่อ ปันหอมปันหาย เออ ก็ขนาดตุ๊ลุงอี้ ก็บ่เอามา ไอ้นั่นเปิ้นมีก๋านนี่ เออ ตุ๊ลุงได้ออกวิทยุ มันได้ไปเตอ มันไปมันก็ปิ้นกั๋นไปกั๋นมาเนาะ เจ้า ปี้หยัง วันตี้ 2 ลูกจะไปลาวมณฑาจ้ะ เออ เออ นั่นกะ 12 ก็ไปปะกั๋นปู้นเนาะ เออ มัน 11 อะกะ 11 ตุ๊ลุงก็ไป จบรายก๋านแล้วตุ๊ลุงก็ไป ผูกมาอยู่นะ ผูกก็เข้ารายก๋านอยู่ วันจันทร์วันก๋านเนาะ เจริญปอน เจ้า ไหว้สาเจ้า เออ แม่บุญปานนะ ใจ้เจ้า ฮะ แม่เรือนแก้วอยู่สารภีเจ้า เออ แม่เรือนแก้วเนี่ย บ้านร้องดอนชัยเจ้า เออ ร้องดอนชัย ฟังอยู่นี่เจ้า ร้องดอนชัยอยู่อันอำเภอสารภีอะ มันอยู่สารภีเจ้า เออ สารภี ป่าบงสารภี เออ ป่าบงสารภีเนาะ เจ้า ฟังอยู่นะเจ้า แม่เรือนแก้ว คือกำลังใจ๋นะเจ้า ร้อง เออ ร้องดอนชัยสารภี เออ ยินดีแม่เรือนแก้ว เจ้า หลายๆ เด้อ แม่เรือนแก้วเจ้า โอ้ ดีละ ขอบคุณหลายๆ นะแม่เด้อ เจ้า ไหว้สาเจ้า โอ้ สาธุ สาธุ โอ้ แน่นหนาอยู่เน่อ เปิ้นโทรกั๋นมาอยู่เน่อ เอามาทำสักสองสายนะ 089 955 6506 วันพูกตุ๊ลุงก็จะเซาะนะ ทำก๋านบ้านมาแถม เอาธรรมมาเตสน์หื้อฟัง แล้วก็เอานิทานธรรมพ่องอะกะนะ เจริญปอน เจริญปอน นมัสก๋านเจ้าตุ๊ลุง โอ้ ยายพรรอบสองแล้วมั้ง เสียดายอะ ไปบ้านโป่งมันเออน่ะ ได้ไปน่ะ เป๋นหยัง เป๋นหยัง ได้มาก็อยู่ตางบ้านฟังเด้อ อยู่ตางบ้านฟัง เปิ้นถ่ายทอด แม่ก็อยู่ตางบ้านฟัง เออ แม่น้อยไป เปิ้นจะไป เออ เปิ้นจะไปฮักษาตั๋วอยู่ เปิ้นจะไปฮักษาตั๋วอยู่ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ป้อหนานปันเนาะ ครับ ครับ อ๋อ ครับ ป้อจ๋ารย์หนานปัน อินมาศ เทโว ดอยพระธาตุมหาชัยนี่ครับ เออ แต่กะเนาะ ดอยพุทธามหาชัยตวยนะ ครับ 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 ดอนชัย ก๋ำลังใจ๋เน่อ ตุ๊ลุงเน่อ เออ ดีอะเน่อ ครับ ครับ เออ ไหว้สาครับ สาธุ ผู้กำเนิดตี้ท่าดอนชัย เออ ท่ามหาชัย เปิ้นก็ตักบาตรเทโวเลยเน่อ ตุ๊ลุงก็เกยขึ้นไปนะ เจริญปอน เจ้า สาธุเจ้า แม่น้อม เจ้า ได้ยินนกจอกนี่นะ เออ ต๋อนมันกั๊กเยียะไปแป๋งทางนี่ โอ้ มัน ต๋อนตี้จะไปเก้าอี้อะหยัง บ่ก็บ่เหมือนกั๋นนะเจ้า เออ น้องมานี่ก้า น้องมานี่ก้าน่ะ เจ้า น้องมานี่ก็มีนะ ก็หาเมื่อเจ๊าอะ เออ เออ ปกตักบาตรเทโวเนาะ แต่ก่ำก่อนนักแต่ก่าตี้มันแป๋งอยู่เก้าเป้านะ อันนั้นเป๋นนกตี้มีนกจอกฟ้า อันนั้นน่ะนกจอกฟ้า โอ้ อันนั้นงามก่ะ อันนั้นน่ะ งาม โอ้ มันแป๋งฮังอ่องขะหล่องจะดีอะ ตี้แป๋งต่ำตี๋นใจ๋คาเฮานี่ก่ะ แล้วมันขี้กะขี้เหี้ยบ่เหี้ยเบิด นกจอก นกจอกนี่ก็เป๋นเลิศไอ้อือเหมือนกั๋นนะ พอพองกับเมาก็อู้กั๋นเนี่ย อย่างนกจอกอะ คือนกว่า อู้เลย เออ จำเตก่อน เป๋นนกอัน นกกาแก๋ เดี๋ยว ฮือ ฮือ มันคือหนู ก็มันตึงมันอะ เออ ตึงไอ้อือมันนะ ฮือ ฮือ แล้วนกจอกอะ มันนึ่งอู้คืนหงอะ มาก่อนเนาะ เอาได้ตังค์ไป 3 ปี๋อะ บ่มาหื้อหาแต้มเดียว มาเยียะฮู้หาได้ ก็มันส่างเมา พวกเจ้าขี้ฮู้หยัง ขี้ฮู้ขึ้นอะ ฮู้สักอย่างวะ เออ นั่น อันนี้มันใจ้ฮาแล้วนี่ เอาละเนาะ ศรัทธา ปอสมควรเวลา รายก๋านอื่นเปิ้นมาอยู่ถ้า ตุ๊ลุงจะหยอบยั้งเกินเน่อ พูกก่อยมาปะกั๋นแถมใหม่เนาะ ขอบคุณสถานีทุกคืนตวยเน่อ ตี้เปิ้นก็เกี่ยวข้องสัญญาณนี้ไปสู่ท่านผู้ฟังตี้อยู่ตังบ้านตังจอง ตุ๊ลุงอู้ผิดอู้ถูกอู้โวยไปก็ดีเนาะ จับหูจับต๋า ก็ขอสุมากับป้อน้อยป้อหนานป้อจ๋ารย์ลำวัดนักปราชญ์บัณฑิตตังหลาย อี่ป้ออี่แม่เขาตวยเน่อนะ ตี้บ่มีเจตนาเป๋นอย่างอื่นเนาะ เพราะฉะนั้นก็พูกนี้ก็มาฟังกั๋นต่อ ก็มีแม่จันสม มณีจักร แม่อาย รอบสองนี่นะ แม่ทิมป่าแดด แม่เอื้องไพรชัยยอง บ้านดุงฤๅษี แม่จันเรือนใส บ้านเวงต้าก๋าน แม่คำปันเหล่าสันปิง แม่ดวงดี บ้านน้ำลัด มาแม่เรือนแก้ว ร้องดอนชัยสารภี แม่พร ยายพร รอบสอง ป้อหนานปันอินมาศ ดาทาดอนมหาชัย นี่เปิ้นจะตักบาตรเทโวตวยเน่อพูกนะ ก็ไปโฮมตักบาตรตวย แล้วก็แม่น้อมสุภาวงศ์ ต๋าจ่างเวงหนองหลง ได้ 18 สายปอดีละเนาะ ศรัทธาญาติโยมตังหลาย วันพูกก่อยมาปะมาปบกั๋นใหม่ นำรายก๋านจากลาศรัทธาไปก่อน โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ พูกปะกั๋นตี้ตักบาตรเทโว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เดี๋ยวๆๆ เพลงหายไปไหน เพลงหายไป อ่ะ ไปกดผิดเปิ้น คนจนอย่างพี่ไม่มีเงินเป็นอำนาจ